بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ފިޤުހުވެރި ދަރިފުޅު ބައްލަވަން ގެންދަވާ އަޅުގަނޑުގެ ލޮބުވެތި އެންމެހާ ކުޑަކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، 1444 ވަނަ އަހަރު ރަމަޟާން މަހުގެ ފިޤުހުވެރި ދަރިފުޅު ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން ކުރިއަށް މިގެންދަނީ އިސްލާމީ އަދަބުތައް. އެގޮތުން އަޅުގަނޑުމެން މިހާރު ކިޔަވަމުން މިދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދު އިންސާނާ ބަހައްޓަން ޖެހޭ އަދަބުތަކުގެ ވާހަކަ. އެންމެހާ ލޮބުވެތި ދަރިވަރުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ އަޅުގަނޑުމެންގެ ވެރި އިލާހު ކަމުގަ އަޅުގަނޑުމެން މިދިޔަ ހަފްތާގަ އޮންނާނީ ކިޔަވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދު އަދަބުވެރި ނުވެ، އަޅުގަނޑުމެންނަށް ދެން އަދަބުވެރިވެވޭނެ ހަމަ އެކެއްޗެއްވެސް ނޯންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދު އަޅުގަނޑުމެން އަދަބުވެރި ނުވާ ކަމުގަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ މައިންބަފައިންގެ ކުރިމަތީގަވެސް އަދަބުވެރިއެއް ނުވެވޭނެ. އަޅުގަނޑުމެން އަޅުގަނޑުމެން އަމިއްލަ ނަފްސުތަކަށްވެސް އަދަބު ތަޢުޒީމެއް އަދާއެއް ނުކުރެވޭނެ. އަދަބުތަކެއް ނުނެގެހެއްޓޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ އަޅުގަނޑުމެންގެ ޚާލިޤު، އަޅުގަނޑުމެންގެ ރާޒިޤު، އަޅުގަނޑުމެންގެ ރައްބު. މީ ތައުޙީދުގެ ފިލާވަޅުތަކެއް ދަރިވަރުންނޭ. ތައުޙީދަކީ ކޮބާތޯ؟ ތައުޙީދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމުގެ ތެރޭގަ އެ އިލާހު މަތިވެރި ކުރުން، އެ އިލާހަށް އަދަބު ތަޢުޒީމު އަދާކުރުން ހިމެނޭ. އެގޮތުން އަޅުގަނޑުމެން މިދިޔަ ހަފްތާގެ ފިލާވަޅުގަ ކިޔެވި އެންމެ ފުރަތަމަ އަދަބަކަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވުމުގެ ވާހަކަ. މިއަދު އަޅުގަނޑުމެން ފަށާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިޚްލާޞްތެރިވުން. އިޚްލާޞްތެރިކަމާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުން. ކޮބާތޯ ދަރިވަރުންނަށް އިޚްލާޞްތެރިކަމަކީ؟ އިޚްލާޞްތެރިކަމަކީ ކޮބާތޯ؟ އިޚްލާޞްތެރިކަމަކީ އެއީ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޤަބޫލުވުމުގެ އެންމެ ބޭސިކް ކަންތައް، އެންމެ އަސާސީ ކަންތައް. އެއީ އަޅުތަކުން މިކުރާ ޢަމަލުތައް، ރޯދަމަހުގެސް މީސްތަކުން ރޯދަ ހިފަނީ، މީސްތަކުން އަޅުކަން ކުރަނީ، ނަމާދު ކުރަނީ، ޤުރުއާން ކިޔަވަނީ، ރޭ އަޅުކަން ކުރަނީ. ނަމަވެސް މި ހުރިހާ އަޅުކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިޚްލާޞްތެރި ނުވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އެއީ ހަމަ ބޭކާރު ކަންތައްތަކެއް. އަޅުމެން އަޑުއަހާނެ ސްކޫލުގަ އުޅޭއިރު ފޫނެތްފަޔަށް ފެންފުރުމުގެ ވާހަކަ. ކޮބާތޯ ފޫނެތްފަޔަކީ ދަރިވަރުންނޭ؟ ބާލިދީއެއް އެއްޗެއްގަ ފުލެއް ނުއެއްނެތް. މީހަކު މި ކުރާ ކަމަކީ އިސްކުރަކުން ފެން އަޅަނީ، ނޫނީ ވަޅަކުން ފެން ނަގަ ނަގާފަ އަޅަނީ ހަމަ. އޭގަ ފެން ހަރުލާނެތަ؟ ހަރެއް ނުލާނެ ދޯ؟ ފެން ހަމަ އަޅާއިރަށް ފެންތައް ދާނެ ބިންމައްޗަށް. އެއީ ފޫނެތް ފަޔަށް ފެންފުރުމަކީ. ފޫނެތް ފަޔަށް ފެންފުރުމަކީ އެއީ މީހަކު ފެންތައް މިއަޅަނީ އޭތިން އަސްލު އެމީހާ ބޭނުންވަނީ އެއްކަލަ ބާލިދީން ފެންފުރާލައިގެން އޭނާ ބޭނުން ކުރަން. ނަމަވެސް އެއްކަލަ މީހާ އިސްކުރު ދޫކޮށްލައިގެން ފެން އަޅަނީ އަޅަނީ އެއެއް ނުއެއް ފުރޭ. އެމީހާ ފާނެ ފައިދާއެއް އެބައޮތްތަ؟ ނެތް. ފެންތަކެއް އިސްރާފްވެގެން ދިޔުން ނޫން ކަމެއް ނެތް. އޭނާގެ ވަގުތުތަކެއް ބޭކާރުވިޔާ ނޫން ކަމެއް ނެތް. މިއީ އަޅުކަން ކުރުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިޚްލާޞްތެރި ނުވެއްޖިއްޔާ ވެގެންދާ ގޮތަކީ. ދަރިވަރުންނޭ، ހުރިހާ ޢަމަލުތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން ޖެހޭނެ ޚާލިޞް ކުރަން. ހުރިހާ ޢަމަލެއްވެސް، ހުރިހާ އަޅުކަމެއްވެސް. މީހަކު މި އަޅުކަން ކުރަނީ، އޭނާ އަޅުކަން ކުރި އިރުގަ މިވާ ގޮތަކީ، އެބައިން ކޮންމެސް މިނިސްޓަރެއް މިސްކިތުގަ. މިނިސްޓަރެއް އެބައިން. މި މިނިސްޓަރު އިނީމަ މީނާ ބޭނުން ވެއްޖެ މީނާއަކީ މި ވަރަށް ރަނގަޅަށް އަޅުކަން ކުރާ މީހެއް ކަމުގަ ދައްކަން. މީނާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރާން ހުރި މީހެއް. އެކަމަކު މީނާ ބޭނުންވީ މި މިނިސްޓަރު އިނީމާ ވަރަށް ރަނގަޅަށް އަޅުކަން ކޮށްލަން ވެގެން. މީނާ ޢަމަލުގަ އިޚްލާޞްތެރިތަ؟ އިޚްލާޞްތެރިއެއް ނޫން. ދޯ ކުދިން ވަރަށް ރަނގަޅު. އިޚްލާޞްތެރިއެއް ނޫން. ކިހިނެއްވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް ނޫން މިހާރު އޭނާ މި ބޭނުންވީ ދައްކާކަށް އޭނާ ޢަމަލު ރީތިކޮށް ފުރިހަމަ ކުރާތަނެއް. އޭނާ މިހާރު ބޭނުންވީ މިނިސްޓަރަށް ދައްކަން. އަޅުގަނޑު ތެރެއިން ކުއްޖަކު ޓީޗަރަކު މި ކިޔަވަދޭ، ކްލާހުގަ ކިޔަވަދޭ ޓީޗަރަކު މީނީ މިސްކިތުގަ. އިނީމަ އެ ކުއްޖާ ދެން ވަރަށް، ވަރަށް ރީތިކޮށް މި ނަމާދު ކުރަނީ. އެ ކުއްޖާ ނަމާދުން ފައިބައިގެން ޤުރުއާން ވެސް ކިޔަވަނީ ޓީޗަރަށް ދައްކަން ވެގެން. ޓީޗަރު އެ ދަރިވަރަކީ އެއީ ނަމާދުކޮށްގެން ޤުރުއާން ކިޔަވާ ކުއްޖެކޭ ބުނަން ވެގެން. މީ އިޚްލާޞްތެރިކަމެއް ނޫން. އަޅުގަނޑުމެންގެ ހިތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް ދައްކާކަށް، އެ އިލާހު ފިޔަވާ އެހެން ފަރާތަކަށް އަޑު އިއްވާކަށް، އަޅުކަމުގެ އެއްވެސް ކަމެއް ކޮށްގެން ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އިޚްލާޞްތެރިވުމަކީ އެއީ، އެ އިލާހަށް ހަމަ އެކަނި އެދިގެން، އެ އިލާހުގެ ވަޖްހުފުޅު އެދިގެން އަޅުކަން ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން ވެގެން ކީރިތި ޤުރުއާނުގަ އަންގަވަނީ، وما أمروا إلا ليعبدوا الله مخلصين له الدين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ޚާލިޞް ކުރާ ޙާލު، އެ އިލާހަށް އަޅުކަން ކުރުމަށް މެނުވީ އަމުރުވެވިގެން ނުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފަ އޮތީ ކިހިނެއް އަޅުކަން ކުރަން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހަމައެކަނި އަޅުކަން ކުރަން. އިތުރު ފަރާތަކަށް ނުވެންނެތް އަޅުކަން ކުރުމެއް. އިތުރު ފަރާތަކަށް އަޅުކަން ކުރުމެއް ނުވެންނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެބަ އުފުއްލަވާ. ކުދިންނަށް އިނގޭތަ؟ މައްކާގެ މުޝްރިކުން އިނގޭ؟ މައްކާގެ މުޝްރިކުން ވެސް ގަބޫލު ކުރޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން އެމީހުން ހެއްދެވީ. މިދިޔަ ހަފްތާ ޓެސްޓުގަ ވެސް އޮތް ދޯ އެ ވާހަކަ، ކުއިޒްގަ ވެސް. އެމީހުން ހެއްދެވީ، އެމީހުންނަށް ކާން ދެއްވަނީ ﷲ ތަޢާލާ، އެމީހުންނަށް ބޯން ދެއްވަނީ ﷲ ތަޢާލާކަން، އެމީހުން މަރުއްވާ ދިރުވާ ފަރާތަކީ ﷲ ތަޢާލާކަން މައްކާގަ އުޅުން ކާފަރުންތައް ވެސް ގަބޫލު ކުރޭ. ނަމަވެސް، އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމުގަ މި ހިފަނީ އެމީހުން އަމިއްލައަށް ހަދާގެން ގެންގުޅުން ބުދުތައް. އިނގޭ؟ އެމީހުން އުޅެނީ އަމިއްލަ ބުދު ހަދާގެން، ހިލަގަނޑުގަނޑުންނާ އެއްޗިހިން ބުދު ހަދާގެން އުޅެނީ. މި ބުދުތަކަށް އެމީހުން އަޅުކަން ކުރަނީ. އެމީހުން ކައިރީގަ މީހަކު އައިސް ބުނަނީ، ކީއްކުރަން ހެއްޔޭ ތި ބުދުތަކަށް ތި އަޅުކަން ކުރަނީ؟ ބުނީމަ އެމީހުން ބުނަނީ ކީކޭ އިނގޭތަ؟ ތިމަންމެން މީ ބުދަށް އަޅުކަން ކުރާ ބައެއް ނޫނޭ. ތިމަންމެން މީ، ތިމަންމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށްޓަކާ މެދުވެރިއެއް ކަމުގައޭ ތިމަންމެން މި ބުދުތައް މި ހިފަނީ. ما نعبدهم إلا ليقربونا إلى الله زلفى. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށްޓަކާ މެދުވެރިންތަކެއް ކަމުގައޭ ތިމަންނާ މި ބުދު މި ހިފަނީ. އޭގެ މާނައަކީ މި ބުދު ކައިރީގަ މި ކާފަރު މީހާ މި ބުނަނީ، ތިމަންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ކަންތައްތައް ދަންނަވާ ދެއްވާށޭ، ތިމަންނަޔަށް މި ބުދު، ތިމަންނަ ވަރަށް ތި ބުދު ދެކެ ވަރަށް ލޯބިވޭ، ތިމަންނަގެ އަޅުކަން، ތިމަންނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް މިވެނި ކަމެއް ދަންނަވާ ދެއްވާށޭ، ތިމަންނަގެ އަޅުކަން ކުރާ ފަރާތަކީ ﷲ. އެކަމަކުވެސް އޭނާ މެދުވެރިޔަކު ހިފައިފި. ކޮން މެދުވެރިއެއް؟ ވަރަށް ރަނގަޅު. ބުދު. ބުދު އޭނާ ހިފީ މެދުވެރިއެއްކަމުގަ. އެކަމަކު ކާފަރުން ވެސް ގަބޫލުކުރީ ﷲ ތަޢާލާއޭ އިލާހަކީ. ނަމަވެސް، އެއްކަލަ މެދުވެރިޔަކު ހިފިކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްލާޞްތެރިއެއް ނޫން އޭނާ. ﷲ ތަޢާލާއަކަށް ނޫން އޭނާ މި އަޅުކަން ކުރީ. ﷲ ތަޢާލާއަކީ ވަގުތުން ވަގުތަށް ދުޢާ އިޖާބަ ކުރައްވާ ފަރާތް. ﷲ ތަޢާލާއަށް އަޅުކަން ކުރުމަކަށް މެދުވެރިއެއް ހިފާކަށް ނުޖެހޭ. ﷲ ތަޢާލާ ވެސް އެ އިލާހު ކަންތައްތައް ކުރުމަށްޓަކާ މެދުވެރިޔަކު ނުހިއްޕަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ އެއްވެސް ފަރާތެއްގެ އެހީތެރިކަމަށް ބޭނުންވެވޮޑިގެންވާ އިލާހެއް ނޫން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، قل، ކަލޭގެފާނު ވިދާޅުވާށޭ، إني أمرت أن أعبد الله مخلصا له الدين. ތިމަން ކަލޭގެފާނަށް އަމުރުވެގެންވާ ގޮތަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޚާލިޞްކޮށްގެން އަޅުކަން ކުރުމޭ. ﷲ ތަޢާލާއަށް އެކަނި އަޅުކަން ކުރުމޭ. އެހެން އާޔަތަކަށް ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، قل الله أعبد مخلصا له ديني. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިމަން ކަލޭގެފާނުގެ މި ދީން، ތިމަން ކަލޭގެފާނު މި އަޅުކަން، ތިމަން ކަލޭގެފާނު ޚާލިޞް ކުރާ ފަރާތެއް ކޮން ފަރާތެކޭ؟ ވަރަށް ރަނގަޅު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. ކުދިންނަށް އިނގޭތަ؟ އަޅުކަން ޚާލިޞް ނުކުރާ މީހުން، އެމީހުން އިސްލާމް ކަމުގަ އެމީހުން އެބަ ބުނޭ. ތިމަންނަކީ މީ އިސްލާމެކޭ އެމީހުން އެބަ ބުނޭ. ނަމަވެސް، އެ އިސްލާމެކޭ އެމީހުން ބުނެފަ، އެމީހުން ﷲ ތަޢާލާޔަކަށް ޚާލިޞެއް ނުކުރޭ. އެމީހުންގެ ހިތުގަ އެބަހުރޭ ދެއްކުންތެރިކަން ވެސް. މިސްކިތަށް މީހުން ދަނީ، ނަމާދަށް ދަނީ، އެމީހުންގެ ބޭނުމަކީ ދެއްކުން. މިސާލަކަށް އަޅުގަނޑަށް ފެންނަ ރޯދަމަހުގަ ވެސް ވަރަށް ގިނަ މީހުން އެބަދޭ މިސްކިތަށް. ރޯދަމަސް ނިމުނީމަކާ ނުވެއްދޭ. ރޯދަމަހު އެމީހުން މިސްކިތަށް ދަނީ ކީއްކުރަން؟ އެއްބައި މީހުންގެ ނިޔަތަކީ އެއީ މީހުންނަށް ދައްކަން. މީހުންނަށް ދައްކަން، މީހުންނަށް އަޑުއިއްވަން އޭނާއަކީ އެއީ ވަރަށް އަޅުކަން ކުރާ މީހެކޭ ރޯދަމަހުގަ ބުނަން. އެހެންވެ ﷲ ތަޢާލާ މިފަދަ މީހުންނާ ބެހޭގޮތުން ވަޙީ ކުރާ ފޮތަކީ ކީކޭކަން އެނގޭތަ؟ إن المنافقين في الدرك الأسفل من النار ولن تجد لهم نصيرا. ޤިޔާމަތްދުވަހުގަ މުނާފިޤުން ވާކަން ކަށަވަރީ ނަރަކާގެ އެންމެ އަޑީގައޭ. ކުދިންނަށް އެނގޭތަ؟ ކާފަރުންނަށް ވުރެ އަޑީގަ ނަރަކާގަ ތިބޭ ބަޔަކީ ކޮން ބައެއްކަން؟ މުނާފިޤުން. އެކަމަކު މުނާފިޤުންނަކީ އެއީ އިސްލާމުންނޭ. އެމީހުން އިސްލާމްކަން ކުރީ ކޮންޗެއް؟ އެމީހުން ހުސްއެކަނި ދުލުކޮޅުން ބުނެލި ބަހެއްކަމުގަ އެމީހުން އިސްލާމްކަމަށް އެދި. އެމީހުން އިޚްލާޞްތެރިއެއް ނުވި އެމީހުންގެ އިސްލާމްކަމަކުއެއް. އިނގޭތަ؟ އެމީހުންނަށް އިޚްލާޞްތެރި ނުވި. އެމީހުން ބުނަނީ ހުސްއެކަނި ދުލުކޮޅުން ތިމަންމެން މީ އިސްލާމުންތަކެކޭ. އެމީހުން އެއްކަލަ ނުބައި ހުރިހާ ކަމެއް ކުރޭ. އެމީހުން ނުބައި ކަންތައް ކުރޭ، ފާފަތައް ވެސް ކުރޭ، އިސްލާމީ ދީނީ ކަންތައްތަކަށް ޖޯކުވެސް ޖަހާ، ފާޑުވެސް ކިޔާ، އަދި ހަމަ އެގޮތަށް މި ދީނަށް އުޅޭ މީހުންނަށް ވެސް އެމީހުން މަލާމާތްކޮށް ހަދާ. އެއީ މުނާފިޤުން އުޅުން ގޮތަކީ. މުނާފިޤުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އުޅުއްވި ޞަޙާބީންނަށް ވެސް ވަރަށް ފާޑު ކިޔާ ޖޯކު ޖަހާ ހެދީ އެ ކުދިންނަށް އިނގޭތަ؟ އެހެންވެގެން ﷲ ތަޢާލާ އެމީހުން ފަޟީޙަތް ކުރައްވާފަ ސޫރަތު ތައުބާގަ ވަރަށް ރަނގަޅަށް އޮންނާނެ މުނާފިޤުންގެ ވާހަކަތައް ބަޔާންކޮށްދެއްވާފަ. އެމީހުން ނަމާދުވެސް ކުރަނީ ކިހިނެއް؟ وإذا قاموا إلى الصلاة قاموا كسالى. އެމީހުން ކަންނެތްކަމާއެކުއޭ ނަމާދު ކުރަނީ. އެހެން ވެގެން ކާފަރުން، އެމީހުން ކާފަރުންނޭ ބުނަމުން އެމީހުން ﷲ އަށް އަޅުކަމެއް ނުކުރޭ. އެކަމަކު މުސްލިމުންގެ ތެރެއިން ބަޔަކު ތިމަންނަކީ މުސްލިމެކޭ ބުނެފަ، އޭނާގެ ހިތުގަ ނިފާޤުކަން، ކާފަރުކަން ފޮރުވައިގެން އޭނާ ﷲ ތަޢާލާއަކަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުކަމެއް ނުކުރި. އެހެންވީމާ، إن المنافقين في الدرك الأسفل من النار. ޤިޔާމަތްދުވަހުގަ ނަރަކާގެ ވަތުބަތާނަ، ވަތުބަތާނައީ ކޮން ތަނެއް؟ އެންމެ އަޑީ ވަތްގަނޑު. ނަރަކަ މިހުންނަނީ ބުރިބުރިއަށް ނަގާފަ، ބައިވަރު ފްލޯތައް އޮންނަނީ ނަރަކާގަ. އެހެންނު؟ ނަރަކާގަ ހުންނަނީ ބައިވަރު އެކި އެކި ފްލޯތައް ނަގާފަ. އޭގެ ތެރެއިން އެންމެ އަޑީގަ ތިބޭ ބަޔަކީ ކޮން ބައެއް؟ މުނާފިޤުން. ކީއްވެގެން؟ إلا الذين تابوا وأصلحوا واعتصموا بالله وأخلصوا دينهم لله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިޚްލާޞްތެރިކަމާއެކު އެމީހުން ތައުބާވެ އަޅުކަން ނުކުރީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޚާލިޞް ނުކުރީމަ، وأخلصوا دينهم لله، އެމީހުން ޚާލިޞް ނުކުރީމަ، އެމީހުން ﷲ ތަޢާލާއަށް ތައުބާވެ، އެމީހުންނަށް ދުނިޔެމަތީގަ އެބަ އިނގޭ. މިހާރު ބައެއް ކުދިންނަށް މިސާލަކަށް މީހަކު ހުރެވިދާނެ، އެމީހަކަށް އަޅުކަން ކުރެވެނީ ﷲ ތަޢާލާއަކަށް ނޫނޭ، މީހުންގެ ހިތުގަ އެބައޮތޭ ދެއްކުންތެރިކަން. މިއަދުގެ މި ފިލާވަޅަށް ފަހުގަ ކުއްޖަކު މި ނިންމީ، ތިމަންނަ ދެން ދުވަހަކުވެސް ﷲ ތަޢާލާ ނޫން ފަރާތަކަށް ދައްކާކަށް ނުކުރާނެ ނަމާދެއް. އެކުއްޖަކު އެ ތައުބާވީ. އެފަދަ ކުދިންނަށް ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، إلا الذين تابوا، ތައުބާވެ، وأصلحوا، ޞާލިޙު ޢަމަލުކޮށް، ޞާލިޙުވެ، واعتصموا بالله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިޢްތިޞާމްކޮށް، وأخلصوا دينهم لله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދީން އޭނާގެ އަޅުކަން ޚާލިޞްކޮށް، فأولئك مع المؤمنين، އެމީހުންނޭ ވާނީ މުއުމިނުންނާ އެކުގަ. وسوف يؤت الله المؤمنين أجرا عظيما. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޮޑުވެގެންވާ ދަރުމައެއް ދެއްވަނީ ކޮން ބަޔަކަށޭ؟ މުއުމިނުންނަށް. ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. ކުދިންނަށް އިނގޭތަ މި ހިތް؟ މި ހިތަކީ މީ ވަރަށް ނުބައި ރޯލު ކުޅޭ އެއްޗެއް. އިންސާނާގެ މި އިންނަ ހިތް. މި ހިތަކީ މީ މީހަކު ކުރާ ރަނގަޅު ޢަމަލެއް ބަދަލުކޮށްލަފާނެ ނުބައި ޢަމަލަކަށްވެސް. ފިޤުހުވެރި ދަރިފުޅު މިދިޔަ އަހަރު ޕްރޮގްރާމްގަ ބައިވެރި ކުދިންނަށް އެނގޭނެ ވުޟޫގެ ވާހަކަ އުސްތާޒު ކިޔާދިން އިރު ބުނެ ކިޔާދިނިން ވަރަށް ހޫނުގަދަ ދުވަހެއްގަ މީހަކު އައިއްސިއޭ. މިދިޔަ އަހަރު ފިޤުހުވެރި ދަރިފުޅު ކިޔެވި އަޑުއެހި ކުދިންނަށް އެނގޭނެ މި ވާހަކަ. އިނގޭ؟ ވަރަށް ހޫނުގަދަ ދުވަހެއްގަ މީހަކު އައިއްސިއޭ. އެމީހާ މިކުރިކަމަކީ ހޫނުގަދަވެގެން ހޫނު މަޑުކޮށްލުމަށްޓަކާ ވުޟޫ ކުރާ ގޮތަށް ފުރަތަމަ އަތް ދޮވެލާފަ، އަނގަޔަށާ ނޭފަތާ ފެންލާފަ، މޫނު ދޮވެލާފަ، ދެ އަތް ދޮވެފަ، ބޮލުގަ ފެން ހާކާ ފައި ދޮވުނީ. މި މީހާ ހޫނުގަދަވެގެން ހޫނު ފިލުވާލަން މިހާރު މި އުޅެނީ. މި މީހާގެ ދެން ބޭނުންވީ ނަމާދު ކުރާށޭ. އެމީހާ ބުނެފިއޭ ތިމަންނަ ވުޟޫކޮށްފީމޭ މިހާރު. ތިމަންނަ މިހާރު ނަމާދު ކުރާނީއޭ. މި މީހާގެ ނަމާދު ޞައްޙަވާނެތަ؟ މިދިޔަ އަހަރު ފިޤުހުވެރި ދަރިފުޅު ކުދިން ބުނެބަލަ. ނުވާނެ. ވަރަށް ރަނގަޅު. ކީއްވެގެން ނުވަނީ؟ ވަރަށް ރަނގަޅު. އެމީހާގެ ނިޔަތަކީ އެއީ ވުޟޫ ކުރުން ކަމުގަ ނުވާތީ. އެހެންނު؟ އެކަމަކު އެހެން މީހަކު އެމަ ހަމަ އެއްކަލަ ހޫނުގަދަ ދުވަހުގަ ބަންގި ގޮވާފަ ހުރީމަ، އެ މީހާގެ ނިޔަތަކީ ނަމާދު ކުރުމަށްޓަކާ ވުޟޫ ކުރުން މިހާރު. ފިނިކޮށްލުމެއް ނޫން އެ މީހާގެ ނިޔަތަކީ. ﷲ ތަޢާލާއަށް އަޅުކަން ކުރުމަށްޓަކާ ވުޟޫ ކުރުން. އެ މީހާ ވެސް މި ޢަމަލު ކުރީ ކުރިން ޢަމަލު މީހާ ކުރިހެން. ބޭރުފުށަށް ފެންނަނީ ދެމީހުން ވެސް އެއްކަމެއް ކުރީ، ހޫނު ފިލުވާލަން ވެގެން، ހޫނު މަޑުކޮށްލަން، ފިނިކޮށްލަން ވެގެން ވުޟޫ ކުރާހެން އެ މީހާ ގައިގަ ފެން ހޭކި މީހާ ވެސް ކުރީ ހަމަ އެއްގޮތަކަށް. އެކަމަކު ވުޟޫ ކުރުމަށްޓަކާ ކުރި މީހާ ވެސް ކުރީ ހަމަ އެއްގޮތަކަށޭ. ދެމީހުންގެ ނިޔަތް މީ ކޯޗެއް ތަފާތުވީ؟ ވަރަށް ރަނގަޅު. ހިތުގަ އޮތް ނިޔަތް ތަފާތުވީ. އެކަކުގެ ނިޔަތަކީ ފިނިކޮށްލުން، އަނެކަކުގެ ނިޔަތަކީ އެއީ އަޅުކަން ކުރުން. އެހެންވީމަ، މި ދެ މީހުންގެ ނިޔަތުގެ ސަބަބުން ތަރުތީބުވެގެން އައި ކަމަކީ ކޮން ކަމެއް؟ އެކަކުގެ ނަމާދު ޞައްޙަވީ އެ ވުޟޫގަ، އަނެކަކުގެ ނަމާދު ޞައްޙައެއް ނުވި، ވުޟޫ ކުރާ ގޮތަށް އޭނާ ކުރިކަމުގަ ވީ ނަމަވެސް، އޭނާގެ ނިޔަތުގެ ސަބަބުން. އެހެންވެގެން އަޑުއަހާތި މި ޙަދީޘް ހުރިހާ ކުދިން ވަރަށް ރަނގަޅަށް. މި ދެންމެ މި ކިޔާދިން ވާހަކަޔަށް، ވުޟޫގެ ވާހަކަ. މާދަން ޓެސްޓުގެ އުސްތާޛު ގެންނާނެ މި ވާހަކަ. ރަނގަޅަށް ހަނދާނުގަ ބަހައްޓާތި. ޓެސްޓުގަ ގެންނާނެ، މާދަމާ ކުއިޒުގަ ގެންނާނެ މި ސުވާލު. އިނގޭ؟ އެހެންވެގެން ﷲ ތަޢާލާ މި ބަންދަށް ބަޔާންކޮށްދޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ألا وإن في الجسد مضغة. ތިޔަބައިމީހުންގެ ހަށިގަނޑުގަ ވޭ މަސްކޮޅެއް. މަސްކޮޅެއް ވޭ. إذا صلحت صلح الجسد كله. އެ މަސްކޮޅު ރަނގަޅު ވެއްޖިއްޔާ، މުޅި ހަށިގަނޑު ރަނގަޅުވާނެ. މުޅި ހަށިގަނޑު ރަނގަޅުވާނެ. وإذا فسدت فسد الجسد كله. އެ މަސްކޮޅު ނުބައި ވެއްޖިއްޔާ، މުޅި ހަށިގަނޑު ނުބައިވާނެ. އެއީ ކޮން މަސްކޮޅެއް؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ألا وهي القلب. އެއީ ހިތޭ. ހިތޭ އެއީ. އެހެންވީމާ، މި ހިތުގަ މީހަކު މި ބޭއްވީ ﷲ އަށް އަޅުކަން ކުރަން، އޭނާގެ އަޅުކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިސާބަށް އުފުއްލަވާނެ. ދެ މީހުން މިސްކިތެއްގަ ތިބީ ޖެހި ޖެހިގެން ހަމަ ނަމާދު ކުރަން. އެކަކު ނަމާދު ކުރިއިރު ﷲ ތަޢާލާ ވަރަށް ބިރުވެތިކަމާއެކު ނަމާދު ކުރީ. އަނެކަކު ނަމާދު ކުރީ ކީއްވެގެން ކަން އެނގޭތަ؟ މަންމަ ބުނެގެން، މަންމަ ބުނީ ކުއްޖާ ކައިރީގަ ނަމާދު ނުކޮށްފިއްޔާ ތަޅާލާނަމޭ މިއަދު. އެހެންވީމަ އެކުއްޖާ މިއަދު ނަމާދު ކުރީ މި މަންމަ ބުނީމަ އައިސް އެކަންތައް މަންމަ ބުނީތީ އަވަހަށް އެކަންތައް ފިލުވާލަން ވެގެން މަންމަ ނުތަޅާ ގޮތަށް ހަދަން ވެގެން އެ ކުއްޖާ މި ނަމާދު ކުރީ. މީގެ ތެރެއިން ﷲ ތަޢާލާގެ ޙަޟްރަތަށް އުފުއްލީ ކޮން ކުއްޖެއްގެ ނަމާދެއް؟ ވަރަށް ރަނގަޅު. ﷲ ތަޢާލާޔަށް އިޚްލާޞްތެރިކަމާއެކު ނިޔަތް ބާއްވައިގެން ކުރި ނަމާދު މަންމަ ނުތަޅާ ގޮތަށް ހަދަން ވެގެން ތަޅާފާނެތީ އެކަން މަނާ ކުރުމަށްޓަކާ ނަމާދު ކޮށްލި ކުއްޖާ ﷲ ތަޢާލާއަކަށް އިޚްލާޞްތެރިއެއް ނުވި. ނަމަވެސް، ކުއްޖަކާ މަންމަ ބުނީ މިއަދު ކާކަށް ނުލިބޭ ނަމާދު ނުކުރަނީހޭ. އެ ކުއްޖާ ގޮސް ނަމާދު ކުރަން އެރީ އެ ކުއްޖާގެ ނިޔަތަކީ ﷲ ތަޢާލާ އިޚްލާޞްތެރިކަމާއެކު ނަމާދު ކުރުން. ރަނގަޅޭ. އެ ކުއްޖާ އޮތީ އިޚްލާޞްތެރިކަމާއެކު ނަމާދު ކޮށްފަ. އެ ކުއްޖާގެ ނިޔަތަކު ނެތް މިހާރަކު ކާން ނުލިބިދާނެތީ އެކަކަށް މި ނަމާދު ކުރަނީއޭ. އެހެންނު؟ ކާން ނުލިބިދާނެތީ ނިޔަތްގަތް ކުއްޖެއް ނޫން އެ ކުއްޖާއަކީ. އެ ކުއްޖާ ހަމަ ރަނގަޅަށް ނިޔަތްގަތީ. އެކަމަކު އެ ކުއްޖާ މަންމަ ހަނދާންކޮށްދިނީ ކާނީ ނަމާދުކޮށްގެންނޭ ބުނީމާ އެ ކުއްޖާ ގަބޫލުކުރީ، ތިމަންނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޖީހެ ތިމަންނަ އަޅުކަން ކުރަން އަދި މިއަދު ތިމަންނަ އަދި ނަމާދެއް ނުކުރަމޭ، ތިމަންނަ ނަމާދު ކުރީމާ މަ ދޭނޭ ކާން. އެހެންވީމާ މި ހިތަކީ މީ މީހާގެ ޢަމަލުތައް، ހުރިހާ ޢަމަލުތަކަކާ ބެހޭ ހިތެއް. މީހާ އެކުރާ ޢަމަލެއް ބަދަލުކޮށްލަފާނެ ނުބައިކަމަކަށްވެސް. ކުދިންނަށް އެނގޭތަ؟ މި ހިތުގެ ސަބަބުން. ބަލާބަލަ، އެކަކު މި ނަމާދު ކުރީ، އެކަކު ނަމާދު ކުރީ ﷲ ތަޢާލާ އިޚްލާޞްތެރިކަމާއެކު. އަނެކަކު މި ކުރީ ޝިރުކު. ދެއްކުންތެރިކަން. ދެއްކުންތެރިކަމަކީ އެއީ ކުޑަ ޝިރުކު. އިނގޭތަ؟ ދެއްކުންތެރިކަން ކޮން ބާވަތެއްގެ ޝިރުކެއް؟ ކުޑަ ޝިރުކު. މީހަކު މި ނަމާދު ކުރި އިރު، މީ މީހަކަށް ދައްކަން ޓީޗަރު، ކިޔަވަދޭ ޓީޗަރު އިނީމަ، ޓީޗަރަށް ދައްކަން އިސްލާމް ޓީޗަރު އިނީމަ، ނޫނީ އުސްތާޒު އިނީމަ، އުސްތާޒު ދައްކަން ވެގެން އެކަކު މި ނަމާދު ކުރީ، އޭނާ އުސްތާޒު ދައްކަން ވެގެން ކުރީމަ، އޭނާ ހިތުގަ އެވަނީ ދެއްކުންތެރިކަން. ދެއްކުންތެރިކަމަކީ ކުޑަ ޝިރުކު. ޝިރުކު އެއީ. ﷲ ތަޢާލާއަކަށް ނޫން އޭނާއެއް އަޅުކަން ކުރީ. އެހެންވީމާ، އިޚްލާޞްތެރި ނުވެއްޖިއްޔަކާއެއް އަޅުކަމެއް ޤަބޫލު ނުކުރައްވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، إن الله لا ينظر إلى صوركم وأموالكم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވަޑައިގެން ނުގަންނަވައޭ ތިޔަބައިމީހުންގެ ބުރުސޫރަޔަކަށް، ތިޔަބައިމީހުންގެ ސޫރަތަކަކަށް. ތިޔަބައިމީހުން ތީ ކިހިނެއް ހުރި މީހެއްތޯ، ދޮން މީހެއްތޯ، ކަޅު މީހެއްތޯ، ރީތި މީހެއްތޯ، ނޫނީ وأموالكم، ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކީ އެއީ ވަރަށް މުއްސަނދި މީހެއްތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުބައްލަވައޭ. ولكن، އެހެނެއްކަމަކު، إنما ينظر إلى قلوبكم وأعمالكم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވަނީ ކޯންޗަކަށް؟ އަޅުގަނޑުމެންގެ ހިތްތަކަށް. އަޅުގަނޑުމެންގެ ހިތްތަކަށް، އަޅުގަނޑުމެންގެ ޢަމަލުތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގެން ވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ޢަމަލު ކުރާ އިރު، އަޅުގަނޑުމެން ހިތުގަ އޮތް ނިޔަތް ޖެހޭނެ ވަރަށް ބޮޑަށް ސާފު ކުރަން ދަރިވަރުންނޭ. އިނގޭ؟ މި ހިތަކީ މި ވަރަށް ގޯސް އެއްޗެއް. އެހެންވެ ﷲ ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، މި ހިތް ނުބައި ވެއްޖިއްޔާ ނުބައިވާނެ ހުރިހާ ޢަމަލެއް. ހިތް ރަނގަޅުވެއްޖިއްޔާ ރަނގަޅުވި. ﷲ އަށް އަޅުކަން ކުރަން ނިޔަތް ގަނެފިއްޔާ، އެ މީހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހެއްގެ އަޅުކަން އެ ޤަބޫލު ކުރައްވަނީ. އެހެންވީމާ، ވަރަށް ނުރައްކާ ކަމެއް މީ. މިއަދު ގިނަ މީހުން އަޅުކަން ކުރަނީ ﷲ ތަޢާލާއަށްޓަކައެއް ނޫން. ރޯދަމަހު މީހުން އެބަދޭ ވަރަށް ގިނަ މީހުން ޢުމްރާއަށްވެސް. ކީއްކުރަން އެމީހުން ޢުމްރާއަށް ދަނީ؟ ހަމަ ފޮޓޯ ނަގާލަން އެބަދޭ. ފޮޓޯ ނަގާލަން އެބަދޭ ބައެއް މީހުން ޢުމްރާއަށް. އެ މީހަކަށް ލިބޭނެތަ ޢުމްރާގެ ސަވާބު؟ ޔަގީން ނުލިބޭނެ. އަޅުގަނޑުމެން ޖެހެން އިތުރަކަށް ބަލާކަށް. އެ މީހަކަށް ނުލިބޭނެ ޢުމްރާގެ ސަވާބެއް. ކީއްވެގެން؟ އެ މީހާގެ ނިޔަތަކީ އެއީ ﷲ ތަޢާލާއަށް އަޅުކަން ކުރުމެއް ނޫން. ނަމަވެސް މީހަކު މިދިޔަ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށްޓަކާ، ފާފަ ފުއްސެވުމަށްޓަކާ އެދިގެން ޢުމްރާއަށް ގޮސް އެ މީހަކު މިހިތަށް އެރީ ތިމަންނަ ފޮޓޯއެއް ނަގާލާނަމޭ ތިމަންނަގެ ދަރިފުޅަށް ދައްކާލަން. އެ މީހާއަށް ކިބައިން އަދި ނުގެއްލޭ އިޚްލާޞްތެރިކަމެއް. އެ މީހަކީ އިޚްލާޞްތެރިން ﷲ ތަޢާލާއަށް. ނަމަވެސް އޭނާ ފޮޓޯ ނެގީ ކީއްކުރަން؟ ފޮޓޯއެއް ނޫން މި ގޯސްވަނީ. ގޯސްވީ ކޯންޗެއް؟ ނިޔަތް. މީހަކު ފޮޓޯއެއް ވެސް ނަގާފާނެ އަޅުކަން ކޮށްފަ، އަޅުކަމަކު އުޅޭއިރު. އެ މައްސަލައެއް ނުއެއްނު. އެހެންނު؟ ނަމަވެސް އޭނާގެ ނިޔަތުން އެ ބަދަލުވަނީ. މީހަކު ފޮޓޯއެއް ނެގީ، އޭނާއަކީ އެއީ ޙައްޖަށް ގޮސް ހުރި މީހެއްކަން މީހުންނަށް ދައްކަން، ޢުމްރާއަށް ގޮސް ދައްކަން. އެހެން ވެއްޖިއްޔާ އޭނާގެ ނިޔަތުން އޮތީ ނުބައި ހަދާފަ. ނަމަވެސް އޭނާގެ ނިޔަތަކީ އެއީ މީސްތަކުން ޝައުޤުވެރި ކުރުވުން ކަމުގަ ވެއްޖިއްޔާ އޭނާގެ ނިޔަތް ވަރަށް ރަނގަޅު. އެހެންނު؟ މީހަކު މައްކާއަށް ގޮއްސަ ފޮޓޯއެއް ނަގާފަ މި ސޯޝަލް މީޑިއާއަށް ލަނީ، ފޭސްބުކް ތަނަކަށް ލާ މީހުން. އޭނާގެ ނިޔަތަކީ އެއީ ގެފުޅު އަރިހަށް ދިޔުމަށް މީހުން ޝައުގުވެރި ކުރުވުން. އެއްކަލަ މީހާއަކީ އެއީ ވަރަށް ދަތިހާލުގަ އުޅޭ މީހެއް. އޭނާ ލާރި އެއްކުރަމުން، އެއްކުރަމުން، އެއްކުރަމުން އައިސް އެ ބިމަށް ދެވުނީމަ، އޭނާ ބޭނުންވީ މީހުން ޝައުގުވެރި ކުރުވަން. ތިމަންނައަށްވުރެ މާ ތަނަވަސް މީހުން އެބަ ތިއްބެން ހެއްޔޭ މިތަނަށް ނާސް. ތިމަންނަކީ މި މާ ފަގީރު މީހެއް. ތިމަންނަށް އާދެވުން އިރު، އެމީހުންނަށް ނާދެވެންވީ ސަބަބެއް ކޮބާ ހެއްޔޭ؟ މި މަންޒަރު އޭނާ ސިފަކޮށްދޭން ބޭނުންވީ އޭނާ ފޮޓޯ ލާފަ. އޭނާގެ ނިޔަތް ވަރަށް ސާފެއްނު. އޭނާގެ ނިޔަތަކީ ކޮބާ؟ މީސްތަކުން ޝައުގުވެރި ކުރުވުން މައްކާއަށް އަންނަން. އެހެންވީމާ އޭނާ ފޮޓޯލީ. އޭނާއަކަށް ނެތް ފާފައެއް، އޭނާއަށް އޮތީ ދަރުމަ. ކީއްވެގެން؟ މީސްތަކުންނަށް ހެޔޮކަންތައްތަކަށް ބާރުއެޅުމަށްޓަކާ އޭނާ އެކަން ކުރީތީ. ނަމަވެސް، އަނެއް މީހާގެ ނިޔަތަކީ އެއީ ހަމަ ދެއްކުންތެރިކަން. އެ މީހާ ކިބަޔަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަބޫލެއް ނުކުރޭ. އެހެންވީމާ، މީހަކު މިސާލަކަށް ތަނަކުން ފޮޓޯއެއް ނަގާއިރަކަށް އަޅުގަނޑުމެން ނުވެސް ވާނެ ބުނާކަށް އޭނާއަކީ އެއީ އިޚްލާޞްތެރި މީހެއް ނޫނެކޭ އެއްވެސް. އެއީ ކީއްވެގެން؟ ތެދުވެރިކަން، އިޚްލާޞްތެރިކަން އިނގޭނީ ﷲ ތަޢާލާއަށް. ބޭރަކަށް ނޭނގޭނެ އަޅުގަނޑުމެންނަކަށް ބަލާފަ. ދެންމެ ކިޔާދިނީ ވުޟޫގެ ވާހަކާގަވެސް. މަންޒަރު ބަލަން ހުރި މީހާ ބުނާނީ ކީކޭ؟ އެ ދެ މީހުން ވެސް ކުރީ ވުޟޫއޭ. ނަމަވެސް، އެއްކަލަ މީހާއަށްވެސް އިނގޭނެ އޭނާއީ ކުރީ ވުޟޫ ނޫންކަން. އެހެންނު އޭނާގެ ނިޔަތަކީ އެ ފިނިކޮށްލުންކަން. އަދި ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާމޮޅަށް ދެނެވޮޑިގެންވޭ އޭނާއަކީ އެއީ ކޮން ނިޔަތެއްގައި އެކަން ކުރި މީހެއްކަން. ﷲ ތަޢާލާގެ ޙަޟްރަތަށް ޤަބޫލުވެވެނީ ކޮން ޢަމަލެކޭ؟ ވަރަށް ރަނގަޅު. އެ އިލާހަށްޓަކާ ކުރި ޢަމަލު. އެ އިލާހަށްޓަކާ ކުރި ޢަމަލު. އެހެންނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޤަބޫލުވެގެން ވަނީ. ވަރަށް ރަނގަޅު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ބަހައްޓަން ޖެހޭ ތިންވަނަ އަދަބަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ދެއްވި ނިޢުމަތްތަކާ މެދު ވިސްނާ ފިކުރު ކުރުން. ވިސްނާ ފިކުރު ކުރުން. އަޅުގަނޑުމެން މަންމަމެން މިސާލަކަށް ކުއްޖަކަށް ކޮންމެ ގަޑިއަކު ކައްކާފަ ކާންދެނީ. އެ ކުއްޖާ ނުވެސް ވިސްނާ މި މަންމަ މިކުރަނީ ކިހާވަރެއް ކަމެއް ކަމަށްވެސް. މަންމަޔާ މެދު އަދަބުވެރިތަ އެ ކުއްޖާ؟ އަދަބުވެރިއެއްވެސް ނޫން. އެހެންނު؟ މަންމަ އެކޮށްދޭ ކަންތައްތައް އެޕްރީޝިއޭޓް އެކުއްޖާއެއް ނުކުރޭ. މަންމަ ކޮންމެ ގަޑިއަކު ކައްކާފަ، ކާންދީފަ، ސްކޫލް ޔުނީފޯމުތައް ދޮވެދީފަ، އެއްވެސް މަންމަ ކައިރި ބުނަން ޖެހޭތަ؟ ނުޖެހޭ މަންމަ ކައިރި ބުނާކަށް. ދޯ މަންމަ އަޅުގަނޑުގެ ޔުނީފޯމު އިސްތިރިކޮށްދޭށެކޭ، ދޮވެދޭށެކޭ. މަންމަ ކައިރި ބުނަން ޖެހޭތަ؟ ނުޖެހޭ އެއްވެސް ކުއްޖަކަށް. ދޯ މަންމަ ކައިރިއަކަށް ނުޖެހޭ އަޅުގަނޑުމެން ބުނާކަށް، މަންމާއޭ އަޅުގަނޑަށް ކާއެއްޗެއް ކައްކާދީބަލާށެކޭ. ނުޖެހޭނެ ބުނާކަށް. މަންމަ އަމިއްލައަށް އެ ކުއްޖެއްގެ ކެއުން ތައްޔާރުކޮށްދޭނެ ފަތިހާ ތެދުވެގެން ހެނދުނު ސްކޫލަށް ދާންވާއިރަށް، އެ ކުއްޖަކު ސްކޫލަށް ދާންވާއިރަށް އެ ކުއްޖަކު ޔުނީފޯމްތަކާ އެއްޗެހި ދޮވެފަ ހިއްކާފަ އިސްތިރިކޮށްދީފަ ބޫޓުވެސް ރީތިކޮށް ދޮވެލާފަ ކަޅު ބޫޓެއް ވެއްޖިއްޔާ ރީތިކޮށް ޕޮލިޝްކޮށްލާ މަންމަ ހުންނަނީ. އެހެންނު؟ ނަމަވެސް މަންމަގެ އެ ޢަމަލު އެޕްރިޝިއޭޓް ކުރާ ކުއްޖާ ކިހިނެއް ހަދާނީ؟ ވިސްނާނެ މަންމަ ހާދަ ބޮޑު ކަމެކޭ ތިމަންނަ ހާދަ ރީތިކޮށްލާފަ މަންމަ މިހިރީ. އެހެންވެ މަންމަގެ ބޭނުމަކީ ކީއްކުރުމޭ ތިމަންނަ ލައްވާ ސްކޫލުގަ ވަރަށް ރަނގަޅު ނަތީޖާއެއް ހޯދުމޭ. އެ މަންމަގެ އެ ޚިދުމަތް އެޕްރިޝިއޭޓް ކުރި ކުއްޖާ ކީއްކުރާނީ؟ ސްކޫލަށް ގޮސް ވަރަށް ރަނގަޅަށް ކިޔަވާނެ. އެހެންނު؟ އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވި ނިޢުމަތްތަކާ މެދު ވިސްނާ ފިކުރުކުރުމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. ކީއްވެ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا." ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތްތައް ގުނަން އުޅުން ކަމުގަ ވީނަމަވެސް، ގުނަ އަދަދެއް ނުކުރެވޭނެ. ގުނަ އަދަދު ކުރެވޭނެތަ؟ ހިނގާ ބަލަމާ. ހިނގާ ބަލަމާ އަޅުގަނޑުމެން މި ދުވާލެއްގެ މައްޗަށް އަޑު އިވުމުގެ ނިޢުމަތް. އެހެންނު؟ ނޭވާލަނީ އޮކްސިޖަން އެއްވެސް ކަހަލަ ޕޭމެންޓެއް ހަދާކަށް ނުޖެހޭ، ފްރީކޮށް ދޯ ހުރިހާ ކުދިން ނޭވާލަނީ ކޮންމެ ދުވަހަކު. ފެނުމުގެ ނިޢުމަތް. އެހެންނު؟ އަޅުގަނޑުމެން ހިތު ތެރެ، ހަށިގަނޑުގެ ތެރޭގައި ހިތެއް އަބަދު އަބަދު ޕަމްޕު ކުރާނެ. އެހެން ހުއްޓެއްޖިއްޔާ ކިހިނެއް ވާނެ؟ މީހާ މަރުވާނެ. ދޯ؟ އަޅުގަނޑުމެން ކާތަކެތި ބަރާބަރަށް ޑައިޖެސްޓްވެގެން، އެތަކެތިން ބޭނުންވާ، ހަށިގަނޑަށް ބޭނުންވާ ކާނާއިން، ހަށިގަނޑަށް ބޭނުންވާ އެނާޖީ އެބަ ނަގާ، އެތަކެތިން ހަށިގަނޑު އަމިއްލަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބެއްލެވުމުގެ ދަށުން. އަޅުގަނޑު ޖެހޭ އެއްވެސް ކަމެއް ކުރަން ނުޖެހޭ. ދެން އެކުއްޖަކު އެނާޖީ ހަށިގަނޑަށް ހޯދަން މަސައްކަތް ކުރާ، ކާލީމަ ނިމުނީ. އެއިން ބޭނުންވާ އެނާޖީތައް ހަށިގަނޑުން ނަގާނެ. އެހެންނު؟ އެ ކާތަކެތި އަމިއްލަ ހަށިގަނޑު ތެރޭގަ ޑައިޖެސްޓްވެގެން ދަނީ. ވިސްނަން ޖެހޭތަ؟ ނުޖެހޭ. އަޅުގަނޑުމެން އެހެރީ ﷲ ތަޢާލާ ދެއްވި ނިޢުމަތްތައް. އެތަކެތި އެހެރީ ދެން ޑައިޖެސްޓްވެގެން ހަށިގަނޑަށް ބޭނުންވާ ބައިތައް ނަގަމުން ލޭގެ ތެރޭގަ ހުންނަ ކާނާތަކުން އެދާ ވިހަތައް އަޅުގަނޑުމެންނަށް ކެވޭނެ. ކާއެއްޗީގެ ތެރޭ ހުރިހާ ވައްތަރުތުގެ ހުރިހާ އެއްޗެއް ހަށިގަނޑު ތެރެއަށް މިކްސްވީމަ ވިހަތައް ހުންނާނެ، ވިހަ އެކުލެވިފަ. ހަށިގަނޑުގެ ލޭގެ ތެރޭގަ އެ ހުންނަ ވިހަތައް ކިޑްނީން ބަރާބަރަށް ސާފުކޮށްގެން ބޭރުކުރަނީ. އެހެންނު؟ އަޅުގަނޑުމެން މިއިން ކޮންމެ ބަދައެއް ބަރާބަރަށް، މިއިން އިނގިލީގެ އެންމެ ބަދައެއް ހަރަކާތް ނުކުރެވޭ މީހާވެސް ހާދަ ވޭނެއްގައޭ ތިކުދިންނަށް އެނގޭތަ އުޅޭނީ. އުސްތާޛާ ދިމާވި މީހެއް. އޭނާ ބުނީ ތިމަންނަ ބަށި ކުޅެން އުޅެނިކޮށް އިނގިލި މި ފަރާތަށް ގޮސްގެން ބެންޑުވެގެން އިނގިލި ބިނދުނީޔޯ. އިނގޭ؟ ދެން ޑޮކްޓަރު ބުންޏޯ ދެން އިނގިލި ވަރަށް ގިނަ ދުވަސް ވާނެ ތިމަންނަ ޑޮކްޓަރު ނުދައްކާ އެހެން އުޅުނީމަ އިނގިލި މިހެން ހަރަކާތް ކުރާ ތަދުވަނީއޭ. ފަހުން ހިތުގެ މައްސަލަތަކެއް ޖެހެން ފެށީމަ އުސްތާޛު ދިޔައިމަ ބުނީ ތި އިނގިލީގެ މައްސަލައިގަ ތި އުޅެނީ. އެހެންވީމަ އިނގިލި އޮޕަރޭޝަން ކުރަން މި ޖެހުނީ ކިހިނެއް؟ އިނގިލި އޮޕަރޭޝަން ކުރަން ޖެހުނީ ތައްޓެއްގަ ހިފޭވަރަށް އިނގިލި މިހެން ބެންޑުކޮށްފަ ބާއިންދާފަ، ތައްޓެއްގަ ހިފޭވަރަށް އިނގިލި ބެންޑުކޮށްފަ ބާއިންދާފަ އިނގިލި އޮޕަރޭޝަން ކުރީ. އިނގޭ ކުދިންނޭ؟ އޮޕަރޭޝަން ކުރީ. އެ ދައްތަ ބުނީ ޑޮކްޓަރު ބުންޏޭ މި އިނގިއްޔަކީ މި ވަރަށް މުހިއްމު އިނގިއްޔެކޭ. ހުރިހާ އެއްޗެއްގަ މިހެން ބާރުލާ އިނގިއްޔެކޭ މި ކުޑަވާ އިނގިއްޔަކީ. އެހެންވީމަ މި އިނގިލި ނެތިއްޔާ ވަރަށް އުނދަގޫވާނެ. އެހެންވީމަ ހުރިހާ އެއްޗެއްގަ ހިފުމަށްޓަކާ އެ ދައްތަ ބުނީ ތިމަންނަ އެ އިނގިލި އެވަރަށް އިންނާތީވެސް ވަރަށް ބޮޑަށް ފަސޭހަވިއޭ. އެކަމަކުވެސް އެއްޗެހީގަ އެހެން ހިފާ ހަދަން ވަރަށް އުނދަގުލޭ ކުދި އެއްޗެހީގަ. ތައްޓެއް ތަށި އެއްޗީގަ އާންމުކޮށް ހިފާ ސައިޒަށް މި ޑޮކްޓަރު ބާއިންދާފަ. އެހެން ބަލަ. އަޅުގަނޑުމެން މިއިން ކޮންމެ ބަދަޔަކީވެސް މި ހަރަކާތް ކުރާ ކޮންމެ ބަދަޔަކީވެސް މީ ހާދަ ބޮޑު ނިޢުމަތެކޭ ކުދިންނަށް އެނގޭތަ؟ ހާދަ ބޮޑު ނިޢުމަތެކޭ މީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މީ ހުސްއެކަނި ހަށިގަނޑަށް ބަލާލާފިއްޔާ. އެހެންނު؟ އަޅުގަނޑުމެންގެ ދުވާލެއް މައްޗަށް ކެއުމާ ބުއިމާ އަޅުގަނޑުމެން ހުރިހާ ކަމަކަށް ބޭނުންވާ ކަންތައްތައް ހަމަޖެހިގެން ހާދަ ބޮޑު ނިޢުމަތެކޭ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތްތައް ތިޔަބައިމީހުން ގުނާ އަދަދު ކުރަން އުޅުން ކަމުގަ ވީނަމަވެސް، އެކަމެއް ނުކުރެވޭނެޔޭ. "وَمَا بِكُم مِّن نِّعْمَةٍ فَمِنَ اللَّهِ." ތިޔަބައިމީހުންވާ ހުރިހާ ނިޢުމަތަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދެވިފައިވާ ނިޢުމަތްތަކޭ. ބަލަމާ އަޅުގަނޑުމެން އުފަންވެގެން އައި ގޮތް. ކުޑަކުޑަ ފެންތިއްކަކުން، ލޭތިއްކަކުން، ގަނޑު ލޭތިއްކަކުން ބަދަލުވަމުން އައިސް، ކުޑަކުޑަ މި ޒައިތޫންޏެއްގެ މިންވަރު، ކުޑަކުޑަ މޭބިސްކަނދުރެއްގެ މިންވަރުން ބޮޑުވަމުން، ބޮޑުވަމުން ދަރިފުޅު ގައިގަ އަތްފައި އަމިއްލަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބެއްލުމުގެ ދަށުން އެކުއްޖާގެ އިނގިލިތައް ލެވި، އަތް ލެވި، ލޯ ލެވި، އެކުއްޖާގެ ހަށިގަނޑުގަ، މައިމީހާގެ ބަނޑުގަ އެއްފުރަށް ޖެހި، އަނެއްފުރަށް ޖެހި، ތެދުވެ، ކޮޅަށް ހުރެ، އިށީނދެ މި ހުރިހާ ހަރަކާތެއް ކުރޭއިރު، މަންމަ ކައިރި އަހާބަލަ، މަންމާއޭ، ތިމަންނަ މި ޚަލްޤު ކުރެއްވުމުގަ މަންމަ ވިސްނަން ޖެހުން ހެއްޔޭ ދުވަހަކުވެސް؟ މަންމަ ބުނާ، ނޫނޭ، ނޫނޭ ދަރިފުޅާއޭ، މަންމަ ހަމަ ދަރިފުޅަށް ބޭނުންވާ ކާނާކޮޅެއް ކާލުން ނޫން އިތުރު އެއްވެސް ކަމެއް ނުކުރަމޭ. ސުބްޙާނަﷲ. އެކަމަކު ތި ތުއްތު ދަރިފުޅު އިނގޭތަ؟ މަންމަގެ ބަނޑުގަ އޮތް އިރުގަ ހުރިހާ ކާނާއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަންމަ ކާ ކާނާއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދަރިފުޅަށް ކާނާވެސް ދެއްވައޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްޖާގެ ލޯ ލައްވާ ހަށިގަނޑު ހުރިހާ ވަރެއް ބަރާބަރަށް ތަރުތީބު ކުރައްވާ. ބަލާ ބަލަ. އިސްތައްޓަކަށްވުރެ ހިމަ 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 އެތައް ގުނައެއް ހިމަ ނާރުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާ. އެ ނާރުތަކުގެ ތެރޭގަ ލޭ ހިނގާގޮތް މެދުވެރި ކުރައްވާ. ހިތުގެ ވިންދު ލައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއް ތަދުބީރު ކުރައްވާގެން އެ ކުއްޖާ ދުނިޔެއަށް ޚަލްޤު ކުރެއްވިއިރުގަ އެ ކުއްޖާއަކަށް ނޭނގޭނެ ކާކަށް ބޯކަށްވެސް. އެނގޭނެތަ؟ ނޭނގޭނެ. ނަމަވެސް، މަންމަ ކިޔާތީގެން ނޫނޭ ކުއްޖާ ފުރަތަމަ ތުއްތުއިރު ކާން ފެށީއޭ، ބޯން ފެށީއޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތީ އެ ހުރިހާ ތަރުބިޔަތެއް ދެއްވާފަ. ކިހިނެއްތޯ ކާނީ؟ ކިހިނެއްތޯ ކާނީ؟ ކިހިނެއްތޯ ބޯނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތީ ދަސްކޮށްދެއްވާފަ. އަޅުގަނޑުމެން ބަލަމާ، އަޅުގަނޑުމެން އުފަންވިއިރު ދަތްތަކެއް ވެސް ނެތް. ހުރޭތަ ދަތްތައް ކުދިން އުފަންވާއިރު؟ ނުހުރެއެއްނު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދަތްތައް ވެސް ފެޅުއްވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ބަރާބަރަށް އެ އިލާހުގެ ބެލުމުގެ ދަށުން ބޮޑު ކުރައްވަނީ. ބޮޑު ކުރެއްވީމާ، ދެން އަޅުގަނޑުމެންނަށް ގައިގެ ބާރު ލިބި، އަޅުގަނޑުމެންގެ ބުރަކަށީގެ ބަދަޔަށް ބާރު ޖެހި، އަތްފައިގެ ބާރު ޖެހުނީމާ، ހެޔޮވާނެތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫން ފަރާތަކަށް އަޅުކަން ކުރަން ކުދިންނޭ؟ ހެޔޮނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކުއްޖާ ތުއްތުއިރު ކުޑަކުޑަ ވެލި ތިއްކެއްގެ މިންވަރަށް އެ ކުއްޖާ ބޮޑު ކުރައްވަމުން، ބޮޑު ކުރައްވަމުން ގެނެސް، އެ ކުއްޖާޔަށް އަމިއްލަޔަށް ކާން އެއްޗިހި ހޯދަން މަސައްކަތް ކުރެވި، އެ ކުއްޖާގެ އަމިއްލައަށް ޤަލަމުން ލިޔެވި، މި ހުރިހާ ކަމެއް ކުރެވޭވަރު ވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދަސްކޮށްދެއްވި ހުރިހާ ކަމެއްގެ މަތިން ހަނދާން ނައްތާލާފަ، ﷲ ތަޢާލާ ޝިރުކު ކުރަން ހެޔޮވާނެތޯ؟ ސުބްޙާނަﷲ، ހެވެއް ނުވާނެ. އަޅުގަނޑުމެން މިއަދު ބުނަމު، މަންމަޔަށް އޯގާތެރި ނުވާ މީހަކީ ހާދަ ނުބައި މީހެކޭ. ކީއްވެގެން؟ މަންމައޭ ކުއްޖާއަށް ހުރިހާ ތަރުބިޔަތް ދީ ބޮޑުކުރީ. އެކަމަކު އޭގެ ކުރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުވާ ނަމަ، އަޅުގަނޑުމެން އުފެދުނީސްތަ؟ އަޅުގަނޑުމެންނަށް މަންމައިންގެ ތަރުބިޔަތު ދެވުނީސް؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބެއްލެވުމެއް ނެތްނަމަކައެއް ނުވީސް. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް މި ދެއްވި ނިޢުމަތްތަކާ މެދު ވަރަށް ބޮޑަށް ފިކުރު ކުރަން އެބަ ޖެހޭ. މި ނިޢުމަތްތަކާ މެދު ފިކުރުކޮށްފި ކުއްޖަކު، މީހަކު ﷲ ނޫން ފަރާތަކަށް އަޅުކަމެއް ނުކުރާނެ. އަޅުކަމެއް ނުކުރާނެ. މުސްތަޙީލު ކަމެއް އެއީ. މި ނިޢުމަތްތަކާ މެދު ވިސްނާ ފިކުރުކޮށްފި މީހަކު ﷲ ނޫން ފަރާތަކަށް އަޅުކަން ކުރުން. މިއަދުގެ ބައެއް ދީން ގަބޫލު ނުކުރާ މީހުން ބުނަނީ މީހާ އުފެދުނީ އަމިއްލައަށޭ. އެކަމަކު އޭނާ ކައިރިއަށް، އޭނާ ގެންގުޅޭ އަތުގަ އޮތް ފޯނު އަމިއްލައަށް ދައްކާފަ އަޅުގަނޑަށް ބުނެބަލަ، މި ފޯނަކީ މީ އަމިއްލައަށް އުފެއްދިފަ އޮތް ފޯނެކޭ. ބުނާއިރަށް ބުނާ ނޫނެކޭ، ތީ ސަމްސަންގުން އުފެއްދި ފޯނެކޭ. ނޫނީ އެޕަލްއިން އުފެއްދި ފޯނެކޭ. އެއްކަލަ މީހާ އެބަ ބުނޭ، އަމިއްލައަށް އެބަ ބުނޭ މީ އެޕަލްއިން އުފެއްދި ފޯނެކޭ. އެކަމަކު އެއްކަލަ ނުލަފާ މީހާ މިއެބަ ދައުވާ ކުރޭ، އިންސާނާ އުފެދުނީ އަމިއްލައަށޭ. ﷲ ތަޢާލާއެއް ނޫނޭ، މީހަކު އުފެއްދި ފަރާތެއް ނޫނޭ. މިއަދު އަޅުގަނޑު ސްކޫލްތަކު އުޅޭއިރު ވިސްނާލަން ޖެހޭނެ މިކަންތައްތަކަށް. ހަމަ ބުނާނަން އަޅުގަނޑު ބުނަން ޖެހޭނެ. ކިހިނެއް ހެއްޔޭ ތިޔޮތް އަތުގައި ފޯނުވެސް ތިހެން ވެއްޖިއްޔާ އަމިއްލައަށް އުފެދިފަ އޮތް އެއްޗެކޭ. ކިހިނެއް މި ހުރިހާ ކަމެއް މި ފަރާތެއްގެ ބެލުމެއް ނެތި އުފެދޭނީ؟ އަޅުގަނޑުމެންނަށް ފެންނާނެ އަޅުގަނޑުމެން މި އެއްޗަކުން މިހެން މި ކީކޭ ބުނާނީ، ހިކި އެއްޗެއް މިހެން ފުރޮޅާ ފުރޮޅާ ހަދާފަ، އޭތިން ގުޅަތަކެއް ހެދޭ ކަމުގަ ވެއްޖިއްޔާ، އެކި ގުޅަތައް ހުންނާނީ އެކި ވަރަށް ފެން އަޅާ މިހެން ތަޅުވާގަތީމަ. އެއްވަރަކަށް ނުހުންނާނެ، އެއް ޚަލްޤަކަށް ނުހުންނާނެ. އެއީ ކީއްވެގެން؟ އަޅުގަނޑުމެން އޭތި ހެދޭނެ ގޮތަކަށް ހެދެން ދޫކޮށްލީމަ. އެހެންނު؟ ނަމަވެސް، އެއްވެސް އިންސާނަކު ހުރޭތަ ތަފާތުވެފަ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި ފަރާތެއް ނޫނިއްޔަކާ ނުހުރޭ ތަފާތުވެފަ. މީސްތަކުން ތިބެނީ އެއްބައްޓަމަކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންގެ ނާރުތަކާ އެއްޗިހި ހުރިހާ ކަމެއް މި ވައިރިން ހަށިގަނޑު އެތެރޭގެ ނާރުތަކުގެ ވައިރިންނަށް ބަލާލީމަ އެނގޭނެ ސުބްޙާނަﷲ މީ އާދައިގެ އިންސާނަކަށް ވެސް ކުޅަދާނަ ކަމެއް ނޫންކަން. މޮޅު އާދައިގެ ނޫން، މޮޅު ސައިންޓިސްޓަކަށް ވެސް ކުޅަދާނަ ކަމެއް ނޫންކަން މި ފެންވަރަކަށް މިކަން ކުރުމެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސިކުނޑިތަކާ ކުޅެން އުޅޭ އެބަ މިއަދު ކާފަރުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ މި އިސްލާމް ދީން ފުނޑުފުނޑުކޮށްލަން. އެއްވެސް ކުއްޖަކު ޤަބޫލުކޮށްގެން ނުވާނެ. އެހެންވީމަ މި ވާހަކަތައް މި ކިޔާދެނީ ވަރަށް ތަފްސީލުކޮށް. އަޅުގަނޑުމެން އެންމެ އެ ކުއްޖާ އަތުގައި ފޯނު ދައްކާލާ ބުނަން ޖެހޭނެ މި ފޯނަކީ މީ އަމިއްލައަށް އުފެދުނު އެއްޗެއް ކަމަށް ޤަބޫލު ނުކުރާހާ ހިނދަކު ތިޔަންނަ ޤަބޫލު ނުކުރާނެ އިންސާނުން އުފެދުނީ އަމިއްލަ ކަމަކަށް. ކަލޭ ބުނަމުޔޭ މީތި ސަމްސަންގުންނޭ އުފެއްދީ، ނޮކިއާއިން، އައިފޯން، އެޕަލްއިން، މިހެން ގޮސް އުފެއްދި ބަޔަކު އެބަ ވެޔޭ. އެހެން ވެއްޖިއްޔާ އިންސާނާވެސް ޚަލްޤު ކުރެއްވި ފަރާތެއް ވާނޭ. ތިކުދިން ޖެހޭނެ ކަނޑައަޅާ ބުނަން. ތިކުދިންނޭ މި ނިޢުމަތްތަކާ މެދު ވިސްނާލާ ފިކުރު ކުރީމަ އިނގޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން. ﷲ ތަޢާލާ މެދު ބަހައްޓަން ޖެހޭ އަދަބުތަކުގެ ތެރޭގަ ހަތަރު އަދަބަކީ، ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެން ވާކަން. މިއޮތް އަޔަ ވަރަށް ވަރުގަދަ އިންޒާރެއް. وَاعْلَمُوا أَنَّ اللَّهَ يَعْلَمُ مَا فِي أَنفُسِكُمْ فَاحْذَرُوهُ. ތިޔަބައިމީހުން ދެނެގަނެގެން ތިބޭށޭ. أَنَّ اللَّهَ يَعْلَمُ مَا فِي أَنفُسِكُمْ فَاحْذَرُوهُ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންގެ ނަފްސުތަކުގަ ވާ ކަންތައްތައް ވަރަށް މޮޅަށް ދެނެވޮޑިގެން ވާކަން ތިޔަބައިމީހުން ދަންނާށޭ. فَاحْذَرُوهُ، އަދި އެކަމަށް ސަމާލުވެގެން ތިބޭށޭ. އެހެންވެގެން މީނި ރަތްކުލާގެ ސައިން ވެސް މިއައީ. فَاحْذَرُوهُ، އިންޒާރެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ބައްލަވާ ވޮޑިގެންވާކަން. وَاعْلَمُوا أَنَّ اللَّهَ يَعْلَمُ مَا فِي أَنفُسِكُمْ فَاحْذَرُوهُ. ތިޔަބައިމީހުންގެ ނަފްސުތަކުގަ ވާ ކަންތައްތައްވެސް. އަޅުގަނޑުމެން މިއަދު މި ރޭވީ ހިތުން އަޅުގަނޑުމެން ކޮއްކޮޔަކަށް ގެއްލުމެއް ދޭން. ކޮއްކޮ ވައްޓާލާނީ މިއަދު. އަޅުގަނޑުމެން ހިތުލުމުގެ މާ ކުރިޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ ކޮއްކޮޔަށް މިއަދު މީނާ މިހެން ހަދަން ވިސްނާނެ ކަން ވެސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢިލްމުފުޅު ވަރަށް ފުރިހަމަ. އެހެން ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ތިޔަބައިމީހުންގެ ނަފްސުތަކުގަ ވާ ކަންތައްތައް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ. وَكَانَ اللَّهُ عَلَى كُلِّ شَيْءٍ رَقِيبًا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ ތިޔަބައިމީހުން ކުރާ ކަންތައްތައް ބަލަހައްޓަވާ ފަރާތެއް، ބައްލަވާ ވޮޑިގެންވާ ފަރާތެއް، މުރާޤަބާ ކުރައްވާ ފަރާތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ. ބަލަހައްޓަވާ ފަރާތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ. އަޅުގަނޑުމެން ބިންމަތީގަ ވެލިފުކެއްވެސް ފުރޮޅައެއް ނުލާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ ވެލިފުށް ފުރޮޅައިލާފިކަން ނޭނގޭ ގޮތަކަށް. أَلَمْ يَعْلَمْ أَنَّ اللَّهَ يَرَى. އަޅުގަނޑުމެން މި އާޔަތް ކިޔަވާނެ ސޫރަތުލް ޢަލަޤުގަ. އެހެންނު؟ ސޫރަތުލް ޢަލަޤުގަ އަޅުގަނޑުމެން ކިޔަވާ އާޔަތެއް މީ، أَلَمْ يَعْلَمْ بِأَنَّ اللَّهَ يَرَى. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންގެ ޢަމަލުތައް ބައްލަވާ ވޮޑިގެން ވާކަން ދެނެ ނުގަންނަމު ހެއްޔޭ؟ އަޅުގަނޑުމެންނަށް އެބަ އިނގެންޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން ވާކަން. فَإِنَّكَ بِأَعْيُنِنَا. ކަލޭގެފާނު ތިޔަބައިމީހުން ވަނީ ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯފުޅުގެ ކުރިމަތީގައޭ. އެހެންވެ މި އާޔަތުން އެބަ އިނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯވެސް ލިބިވޮޑިގެންވާކަން. ހަނދާން ކުރައްޗޭ ކުދިން. ﷲ ތަޢާލާގެ ސިފަތައްވެސް އެބަ އިނގިގެންދޭ. ކޮންކަމެއް އިނގުނީ މި އާޔަތުން؟ فَإِنَّكَ بِأَعْيُنِنَا. ﷲ ތަޢާލާ ލޯފުޅު ވާކަން. އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހެނީ ކިހިނެއް ﷲ ތަޢާލާ ލޯފުޅު ވަނީ؟ އެ އިލާހުގެ ޒާތުފުޅާ އެކަށީގެންވާ ގޮތަކަށް އެ އިލާހަށް ލޯފުޅެއްވެސް ލިބިވޮޑިގެންވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯ ވާގޮތެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯ އޮންނަނީ ކިހިނެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ހަމަ ޔަގީނަށްވެސް އެނގޭ އެއްޗަކީ އެއްވެސް މަޚްލޫޤެއްގެ ލޮލަކާ އެއްފަދައެއް ނުވާނެ. އެއަށްވުރެ މާ ފުރިހަމަ އިންނަ ގޮތްވެސް، ޚަލްޤުވެސް، އަދި ކޮބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ލޯފުޅު ވާގޮތްވެސް، ބައްޓަންވެސް މި ހުރިހާ ކަމެއް. އަދި ކޮބާތޯ ބެއްލެވުމުގެ ފުރިހަމަ މިންވަރަކީ އެއީ، ބިންމަތީގަ އެންމެ ވެލިފުކެއްވެސް އެއަށްވުރެ ކުޑަ އެއްޗެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ނޭނގޭ ގޮތަކަށް ފުރޮޅެއްވެސް ނުވާ. ބައްލަވާ ވޮޑިގެންވޭ ހުރިހާ ކަމެއްވެސް. އެހެންވެ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، فَإِنَّكَ بِأَعْيُنِنَا، ތިޔަބައިމީހުން ވަނީ ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯފުޅުގެ ކުރިމަތީގައޭ. ހުރިހާ ކަމެއް ﷲ ތަޢާލާ ކުރިމަތީގައި ހިނގަމުން ދަނީ. يَعْلَمُ خَائِنَةَ الْأَعْيُنِ وَمَا تُخْفِي الصُّدُورُ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވެޔޭ ޚިޔާނާތްތެރި ލޯތަކާ، وَمَا تُخْفِي الصُّدُورُ. ކޮބާ؟ ހިތްތަކުގަ ފޮރުވާފަވާ ކަންތައްތައްވެސް. އެއްދުވަހު ތިކުދިންނަށް އެނގޭތަ؟ ޖިބްރީލްގެފާނު ވަޑައިގަންނަވައިފި. ޖިބްރީލްގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގަންނަވަނީ އިންސާނެއްގެ ސޫރާގަ. އެނގޭ؟ ޖިބްރީލްގެފާނު މަލާއިކަތް ބޭކަލެއް، އެންމެ މާތް މަލާއިކަތާ ވަޑައިގަންނަވަނީ އިންސާނެއްގެ ސޫރާގަ ބިންމައްޗަށް. ޞަޙާބީންނަކަށް ވެސް ނޭނގެ މީ ކާކު ކަމެއް. ޞަޙާބީން ވެސް އާންމުކޮށް ދެކެ އުޅޭ ބޭފުޅެއް ނޫން. އިނގޭ؟ މިސްކިތަށް އައިސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި މިސްކިތްކޮޅުގަ އިންދާ އެކަލޭގެފާނުގެ ކަކުލާ ކަކޫ ޖެހޭ ހިސާބުގަ އިށީނދެފަ ވިދާޅުވަނީ، އޭ ﷲގެ ނަބިއްޔާއޭ، أخبرني عن الإيمان. ތިމަންކަލޭގެފާނަށް އީމާންކަމާ ބެހޭގޮތުން ޚަބަރު ދެއްވާށޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަންތައްތައް ކިޔާދެއްވައިފި. الإيمان أن تؤمن بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره. އީމާންކަމަކީ ﷲއަށާ، އެކަލާނގެ ފޮތްތަކަށާ، އެކަލާނގެ މަލާއިކަތުންނަށާ، މިކަންތައްތަކަށް އީމާންވުމޭ ކިޔާދާ، އީމާންކަމުގެ ކަންތައްތައް ކިޔާދީފި. ޖިބްރީލްގެފާނު ވިދާޅުވަނީ، صدقت. ތި ވިދާޅުވީ ރަނގަޅަށޭ. ޞަޙާބީ ބޭކަލުން ވަރަށް ބޮޑަށް އަޖާބުވެއްޖެ. ނޭނގޭ ކަމެއްގެ ވާހަކަ މީހަކު މި އަހަނީ. އެކަމަކު އޭނަ ބުނެ ރަނގަޅަށޭ ތިބުނީ. އޭތި މި އެޕްރޫވް ކޮށްފި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވި އެއްޗެއް މި ބޭކަލަކު އެޕްރޫވް ކޮށްފި. އެހެންވީމަ ޞަޙާބީ ވެސް ވަރަށް ބޮޑަށް އަޖާބުވެއްޖެ. ވަރަށް ބޮޑަށް އަޖާބުވެއްޖެ. ދެން ކުރައްވާ ސުވާލަކީ މި ސުވާލު. މިހާރު ތިކުދިންނަށް މި ސްކްރީނުން ފެންނަ ސުވާލު. أخبرني عن الإيمان. أخبرني عن الإيمان. أخبرني عن الإحسان. ތިމަންކަލޭގެފާނަށް އިޙްސާންތެރިކަމާ ބެހޭ ގޮތުން ޚަބަރު ދީބަލާށޭ. އިޙްސާންތެރިކަމާ ބެހޭ ގޮތުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أن تعبد الله كأنك تراه. އެއީ ﷲ ތަޢާލާ ތިބާޔަށް ފެންނަ ފަދައިން އަޅުކަން ކުރުމޭ. އަޅުގަނޑަށް ފެންނާނެތަ ﷲ ތަޢާލާ؟ ނުފެންނާނެ. އެކަމަކުވެސް އަޅުގަނޑުމެން އަޅުކަން ކުރަންވީ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ފެނެޔޭ މިހާރު އެބަ. އެކަމަ ދެން މި އޮންނަނީ އަނެއްބައިގަ. فإن لم تكن تراه فإنه يراك. ތިބާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުފެނުން ކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެބަ ތިބާ ފެންނަކަން ދަނެގެން އަޅުކަން ކުރުމޭ އެއީ އިޙްސާންތެރިކަމަކީ. ކުދިންނޭ، މީ އީމާންކަމުގެ ވަރަށް މަތީ ދަރަޖައެއް. އީމާންކަމުގެ އެންމެ މަތީ ދަރަޖައަކީ ކޮން ކަމެއް؟ އިޙްސާންތެރިކަން. ކޮން ކަމެއް؟ ތިކުދިންނަށް މާދަމާ އުސްތާޒު ކުއިޒްގަ ސުވާލު ދީފަ ތިކުދިންނަށް އެނގެން ޖެހޭނެ. މި އީމާންކަމުގެ އެންމެ މަތީ ދަރަޖައަކީ ކޯންޗެއް؟ އިޙްސާންތެރިކަން. އިޙްސާންތެރިކަން އެއީ އީމާންތެރިކަމުގެ އެންމެ މަތީ ދަރަޖަ. ކޮބާ ދެން އިޙްސާންތެރިކަމަކީ؟ أن تعبد الله كأنك تراه. އޭ ﷲ ތަޢާލާއަށް އަޅުކަން ކުރުން، ތިބާއަށް ﷲ ތަޢާލާ ފެންނަ ފަދައިން. އަޅުގަނޑު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމާދު ކުރަން ފަށާއިރު އަޅުގަނޑު ވިސްނަންވީ، އަހަންނަށް އަޅުގަނޑަށް އެބަ ފެނޭ ﷲ ތަޢާލާ. ދެން މައްސަލަ ނުފެންނަނީ. ނުފެނުނަކަސް އަޅުގަނޑުމެން ދަންނަންވީ ކޮން ކަމެކޭ؟ ﷲ ތަޢާލާ އެބަ އަޅުގަނޑުމެންނަށް ބައްލަވާ ވޮޑިގެންވާކަން. فإن لم تكن تراه فإنه يراك. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވާކަން ދަތުމޭ އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެންނަ ފަދައިން އަޅުކަން ކުރުމޭ. އެއްދުވަހު މީހަކު އައިސް އިބްނުލް މުބާރަކް ރަޙިމަހުﷲ މީހަކު މި ވަޞިއްޔަތް ކުރައްވަނީ، راقب الله يا فلان. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ބައްލަވާވޮޑިގެންވޭ. فسأله ما المراقبة. އޭނަ ސުވާލު ކުރިއޭ، ކޮބާ ހެއްޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަލަހައްޓަވާ ގޮތަކީ؟ كن أبدا كأنك ترى الله عز وجل. ތިބާ އަބަދުވެސް ހުންނާށޭ ހަނދާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތިބާ އެބަ ފެނެޔޭ. ހަނދާން ކުރައްޗޭ. كأنك ترى الله عز وجل. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ، ﷲ ތަޢާލާ އެބަ ތިބާ ފެނެޔޭ. ތިބާ ފެނެޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ އަޅުގަނޑުމެން މި ހިސާބަށް އަޅުގަނޑުމެންގެ އިޙްސާންތެރިކަން ގޮއްސި، އަޅުގަނޑުމެން ސިއްރުން ކަމެއް ކުރާނެތަ؟ ނުބައި ކަމެއް ނުކުރާނެ. އަޅުގަނޑުމެން ސިއްރަކުން އެއްވެސް ކަމެއް ނުކުރާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގެން ވާކަން އަޅުގަނޑުމެންގެ ހިތުގަ އަބަދުވެސް އޮންނާނެ. އަޅުގަނޑުމެން ނުބައި ކަމެއް ކުރާނެތަ؟ ނުކުރާނެ. އަޅުގަނޑުމެން މައިންބަފައިންނަށް ނޭނގޭ ގޮތަށް އަޅުގަނޑުމެން ކަންތައް ކުރިޔަކަސް މަންމައަށް ނޭނގިދާނެ. ނަމަވެސް ދަންނަންވީ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާކަން. އުސްތާޛު ތިކުދިންނަށް ވާހަކައެއް ކިޔާދީފަ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާނަން. ޢަބްދުﷲ ބުނު ދީނާރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު އެއްދުވަހަކު ޢަބްދުﷲ ބުނު ޢުމަރާއެކު މައްކާއަށް ދިޔުމަށްޓަކާ ދަތުރަކަށް ނުކުމެވަޑައިގެންނެވީމޭ. ޢަބްދުﷲ ބުނު ޢުމަރަކީ ކާކުކަން އިނގޭތަ؟ ޢުމަރުގެފާނުގެ ދަރިކަލުން. ޢުމަރުގެފާނު އިނގޭނު ހުރިހާ ކުދިންނަށް؟ ޢުމަރުގެފާނުގެ ދަރިކަލުން އެއީ ޢަބްދުﷲ. ޢުމަރުގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲއާއެކު ތިމަންނާ ނިކުތީމޭ އެއްދުވަހު މައްކާއަށް ދާން ވެގެން. ޢަބްދުﷲ ބުނު ދީނާރު މި ކިޔާދެއްވަނީ އިނގޭ. ދަތުރުގެ ވަކި ހިސާބަކަށް ދިޔަ ތަނާ ބަކަރި ހުއި ހެއްޕާ މީހަކާ ތިމަންމެންނާ ބައްދަލުވެއްޖެ. ދަތުރުމަތީގަ މި މީހުން މައްކާއަށް ދާން ދާ މަގުމަތީގަ މި ފެންނަނީ ބަކަރި ގެންގުޅެން އުޅޭ މީހެއް. ބަކަރި ހުއި ހެއްޕާ މީހުންނަކީ ކޮބާ؟ ބަކަރި ގެންގުޅޭ މީހުން، ބަކަރި ބަލަހައްޓާ މީހުން، ބަކަރިއަށް ކާންދީ، ބަކަރިއަށް ކަންތައްތައް ފެންދީ، ބަކަރިތައް ގެއްލުން ނުދީ ބަލަހައްޓާ މީހާ މި ކިޔަނީ ބަކަރި ހުއި ހައްޕާ މީހެކޭ ދޯ؟ ބަކަރި ހުއި ހެއްޕުމަކީ ކޮބައްޔޭ؟ ބަކަރިތައް ބެލެހެއްޓުން. ވަރަށް ރަނގަޅު. ދެން މި ދެ ބޭކަލުންނާ މި ދިމާވަނީ މައްކާއަށް ދިޔަ މަގުމަތީގަ ބަކަރި ހުއި ހައްޕާ މީހާޔާ. ދިމާވެގެން އިބުނު ޢުމަރު، ޢުމަރުގެފާނުގެ ދަރިކަލުން މި ދަންނަވަނީ އޭ ހުއި ހައްޕާ މީހާއޭ. ތިތަނުން ބަކަރިއެއް ތިމަންމެންނަށް ވިއްކާބަލާށޭ. ތިތަނުން އެންމެ ބަކަރިއެއް ތިމަންނާ ވިއްކަބަލާށޭ. މި މީހާ ގެންގުޅޭ ބައިވަރު ބަކަރިތައް. ވިއްކަބަލާށޭ. ވިއްކާބަލާށޭ ތިމަންނާ ތިތަނުން ބަކަރިއެއް. ބުނީމާ ހުއި ހައްޕާ މީހާ މި ބުނަނީ ތިމަންނާއަކީ މީ އަޅެކޭ. އޭގެ މާނައަކީ މީގެ ތިމަންނާއަކީ މި ތަކެތީގެ ވެރި މީހާއެއް ނޫނޭ. އަޅުންނަކީ ކޮން ބައެއްކަން އެނގޭތަ؟ އަޅުންނަކީ އެ ކުރީ ޒަމާނުގަ އުޅުން ބައެއް. ހަނގުރާމަތަކުގައްޔާ ބަލިވެގެން ހޯދާ މީހުންނާ ބާޒާރުތަކުގަ ވެސް ތިބޭނެ ހަނގުރާމަތަކުން އެގޮތަށް މި މަގުމަތިވާ މީހުން ބަލިވެގެން ދިޔައިމަ ހަނގުރާމަ ނިކުތް މީހުންތައް އަޅުންގެ ގޮތުގަ ދެން އަނެއް މީހުން ގެންގުޅޭ. އެމީހުންނަށް ޚިދުމަތް ކުރުމަށްޓަކާ. ޚިދުމަތް ކުރުމަށްޓަކާ. އަޅުންނަކީ އެމީހުންގެ މުދަލެއް ހުންނަ ބައެއް ނޫން. އިނގޭ؟ އަޅުންގެ ނުހުންނާނެ މުދަލެއް. އިނގޭ؟ އެހެންވީމަ ދީނުގަ ހުންނާނެ އަޅުން މިނިވަން ކުރަން ވަރަށް ބޮޑަށް ބާރުއަޅާފަ. އެކި އެކި ފާފަތަކާ ގުޅިގެން ހުންނާނެ އަޅަކު މިނިވަން ކުރުން. އެއީ ދެން ވަރަށް ބޮޑު ކަމެއް އަޅަކު މިނިވަން ކުރުމަކީ. މީހަކަށް ކައްފާރާ ގޮތުގަ ދެވޭނެ އެންމެ ބޮޑު އެއްޗަކީ އަޅަކު މިނިވަން ކުރުން. އެ އަޅުންނަކީ މީ އެމީހުންގެ މުދަލެއް ހުންނަ ބައެއް ނޫން. އެމީހުން ގެންގުޅޭނީ އެމީހުންގެ ވެރިމީހާގެ މުދާ. ސާހިބު މީހާގެ މުދާ. މިސާލަކަށް އުސްތާޛު ގެންގުޅެނީ އަޅެއް. އެ އަޅު ބަލަހައްޓަނީ ކިތަންމެ މުދަލަކީ އެ އަޅުގަނޑުގެ އުސްތާޛުގެ އެއްޗެހި. އެހެންވީމަ މި މީހާ މި ބުނަނީ، ހުއި ހައްޕާ މީހާ މި ބުނަނީ، މީ ތިމަންނާއަކީ މީ އަޅެކޭ. ތިމަންނާގެ އެއްޗިއްސެއް ނޫނޭ މީ. ބުނީމާ އިބުނު ޢުމަރު ވިދާޅުވަނީ، މީ ވަލުކުއްތާއެއް. އިނގޭތަ؟ ވުލްފު އިނގޭނެ ދޯ ތިކުދިންނަށް. ވުލްފެއް އައިއްސަ އެ ބަކަރި ކައިލިއްޔޭ ބުނާށޭ. އެތަނުން އެއްބަކަރި ކައިލާފިޔޭ ވެރިމީހާ ކައިރީ ބުނާށޭ ބަކަރި ކައިލިއްޔޭ. އިނގޭ؟ އިބުނު ޢުމަރު ބުނަނީ މީހާ ކައިރީ ތިތަނުން ބަކަރިއެއް ތިޔަމެންނަށް ވިއްކީމަ ލިބުނީ ހެއްޔެއް ލާރިވެސް. އަޅުމީހާ ލިބޭނެ ލާރި އަޅުމީހާ ބޭނުން ކުރާ. އެހެންވީމަ ދެން ގޮއްސަ ބުނާށޭ އަޅުމީހާގެ މީ ސާހިބު މީހާ ކައިރީގަ ވެރިމީހާ ކައިރީ ބުނާށޭ ބަކަރި ކައިލާފިޔޭ ޒިއުބެއް އައިސް. ޢުމަރުގެފާނުގެ ދަރިކަލުން އެމީހާ ކައިރީގަ ދޮގު ހަދާށެކޭ ބުނަނީ ނޫނޭ ކޮންމެހެން. އިނގޭ ހަނދާން ކުރައްޗޭ ކަންތައް. އެ ޕޮއިންޓް ތިކުދިން ހަނދާން ކުރާތި. މީ މީހުންނަށް ދޮގު ހަދަން ބުނެދެނީއެއް ނޫން. ޢުމަރުގެފާނު ބޭނުންވި ދަރިކަލުން އިބުނު ޢުމަރު ބޭނުންވީ މި މީހާ ޓެސްޓު ކޮށްލަން. މީހާއަކީ ކޮންކަހަލަ މީހެއްތޯ ޓެސްޓު ކޮށްލަން ބޭނުންވީ. އިނގޭ؟ ރަނގަޅު ޓެސްޓު ކޮށްލުމެއް މީ. ޓެސްޓު ކޮށްލަނީ މިހާރު ކުޑަކުޑަ އިމްތިހާނެއްގަ މި އުޅެނީ. ބުނާށޭ ވެރިމީހާ ކައިރީ ބަކަރިއެއް ކައިލާފިޔޭ. ބުނީމާ އެ ހުއިހައްޕާ މީހާ ބުނަނީ ވެރިމީހާ ގާތުގަ ތިމަންނާ ތިހެން ބުނެފިއްޔާ. ބަކަރިއެއް އައިސް، ބަކަރިއެއް ކައިލާފިޔޭ އައިސް ވޮލްފެއް އައިސް ޖަހައިގަނެގެން ވަލުކުއްތާއެއް އައިސް ޖަހައިގަނެގެން ކައިލާފިޔޭ ބުނެފިއްޔާ. ވެރިމީހާ ގަބޫލު ކުރާނެޔޭ. އެހެން ނަމަވެސް، ނަމަވެސް ދަންނާށޭ، އިބުނު ޢުމަރު ކައިރީ ބުނަނީ، ﷲ ކޮބާ ހެއްޔޭ؟ ކޮބާ ހެއްޔޭ ﷲ؟ ﷲގެ ޙަޟްރަތުގަ ތިމަންނަ ދަންނަވާނީ ކީކޭ ހެއްޔޭ ދެން؟ ސުބްޙާނަﷲ. މި މީހާ ކިހާ އީމާންކަން ވަރުގަދައޭ. މި މީހާއަށް އެބަ އެނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބެ ބައްލަވާ ވޮޑިގެންވާކަން. މި ތިން މީހުންނެއް މި އުޅެނީ. އެމީހާގެ ވެރިމީހާ ވީ ހިސާބެއް ވެސް ނޭނގެ، އަޅުމީހާގެ ވެރިމީހާ ވީ ހިސާބެއް ވެސް ނޭނގެ. މި ތިން މީހުން ތިބި ތަނެއްގަ މީނާ ﷲ ކޮބާ ހެއްޔޭ ދެން؟ ކިހިނެކޭ ހެއްޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ބުނާނީ؟ އެ ހިނދު އިބުނު ޢުމަރަށް ރޮވިއްޖެ. އިބުނު ޢުމަރަށް ކީރިތި ކުރެވިއްޖެ. ދެން އިބުނު ޢުމަރު ވަޑައިގަންނަވަނީ ބަކަރިތަކުގެ ވެރިމީހާގެ ކައިރިއަށް. ގޮއްސަ ބުނަނީ، ތިމަންނަ މި ބަކަރިތަކުން އެއްބައި ބަކަރި ވިއްކާށޭ. ބުނީމަ، އެ ބަކަރިތަކުގެ ވެރިމީހާ އިބުނު ޢުމަރަށް ބަކަރިތަކުން އެއްބައި ވިއްކާފި. ވިއްކީމަ ޢުމަރުގެ މީހާ، މި އިބުނު ޢުމަރު މި ކުރި ކަމަކީ ލާރި ދީފަ އަޅުމީހާ ވެސް ގަތީ. އަޅުމީހާ ބަކަރިތައް ހުއިހައްޕާން ގެންގުޅު މީހާ ވެސް ގަނެފި. ގަނެފަ އެމީހާ ވެސް މިނިވަން ކުރީ. އެމީހާ ކައިރި ބުނީ ދެން ކަލޭ ތީ އަޅެއް ނޫނޭ، ކަލޭ ދެން ދާށޭ، ކަލެއަކީ ތީ މިނިވަނެކޭ. އެ ހިސާބުން ދެން އޭނާއަކީ އަޅެއް ނޫން، މިހާރު މިނިވަން މީހެއް އޭނާއަކީ. އޭނާ ދެން މުދާ ވެސް މިލްކު ކޮށްގެން އުޅެންވީ. އެހެންވީމަ ޢުމަރުގެފާނު، އިބުނު ޢުމަރު ކުރި ކަމަކީ، ޢުމަރުގެފާނުގެ ދަރިކަލުން ކުރެއްވި ކަމަކީ، އެމީހާ އެއްކަލަ ގަތް ބަކަރިތަކުން ވެސް އެއްބައި ވެސް ދީފި. އޭނާ މުދަލެއް ވެސް ލިބުނީއެއްނު. އިބުނު ޢުމަރަށް އެނގިވަޑައިގެންފި، މީނާއަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެގެން ހުރި ވަރަށް ވަރުގަދަ އީމާންތެރިކަމެއް ހިތުގަ ހުރި މީހެއްކަން. އެހެންވީމަ އަޅުގަނޑުމެން ހިނގާލަ ސުވާލު ކޮށްލަން އަޅުގަނޑުމެން ކުއްޖަކު. މިއަދު އަޅުގަނޑުމެން ކުއްޖެއް ކައިރީގަ މިކަހަލަ ކަމެއް ކޮށްފިއްޔާ ގިނަ ކުދިންނަށް ކުރެވޭނީ ރަނގަޅަށްތަ؟ ގޯސްކޮށް ކުރެވޭނީ ދޯ؟ މަންމަމެން ނުކުރާށޭ ބުނާ ކަންތައް ސިއްރު ސިއްރުން ވެސް ކޮށްލެވޭނު. އެހެންނު؟ ސިއްރު ސިއްރުން ވެސް ކަންތައް ކޮށްލެވޭނު. އެކަމަކު ހަނދާން ކުރަންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަދި ބައްލަވާ ވޮޑިގެންވޭ. މަންމަގެ އަމުރު ދަރިފުޅު ތަންފީޒު ކުރާކަން މަންމައަކަށް ނޭނގެ. މިސާލަކަށް ކުއްޖަކު މި ބުނީ، މަންމަ އެ ބުނަނީ މިއަދު މީ ހުކުރު ދުވަހޭ، ހުކުރު ދުވަހު ކަހުފު ސޫރަ ކިޔަވަން ވާނެ. އެއްކަލަ ކުއްޖާ ޚަތިމު ދޮރުގަ އިނދެ އިނދެފަ، އެ ކުއްޖާ ނުއެއް ކިޔަވާ، އައިސް ބުނީ މަންމަ ކައިރީގަ، މަންމަ އެ ކިޔަވާފީމޭ. މަންމަ ގަބޫލު ކުރާނެ. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އޮޅުވާލެވޭނެތަ؟ ﷲ ތަޢާލާއަށް އެބަ އެނގޭ އެ ކުއްޖާ އަދި ކަހުފު ސޫރަ ނުކިޔަވާކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ އެބަ އެ ކުއްޖާ ކަހުފު ސޫރަ ނުކިޔަވާކަން. އެ ކުއްޖާއަކަށް އަޖުރު ލިބޭނެތަ؟ ނުލިބޭނެ. އޭގެ އިތުރަށް އެ ކުއްޖާ މަންމަޔަށް ވެސް ހެދީ ދޮގު، އެކަމުގެ ފާފަ ވެސް އޮންނާނެ. އެހެންވިއްޔާ މިކަންތައް އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްލަވާ ވޮޑިގެން ވާކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ބޮޑަށް އެބަ ދެނެވޮޑިގެން ވާކަން. އެހެންވީމާ، މި ވާހަކަޔާ ހިސާބުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާނަން. މާދަމާ ތިކުދިންނަށް ކުއިޒް އޮންނާނީ ހެނދުނު 9 ޖަހާއިރު. އިނގޭ؟ ހުރިހާ ކުދިން ގަޑިއަށް ޖެހޭނެ ޖޮއިން ކުރަން. ކުއިޒްގެ ވަގުތަކީ އެއީ 45 މިނެޓު. އިނގޭ؟ 45 މިނެޓު ބަރާބަރު ގަޑިއަށް ކުއިޒް މާދަމާ ފަށާފަ، ކުއިޒް މާދަމާ ބަރާބަރު ގަޑިއަށް ނިމޭނެ. މިސާލަކަށް ކުއްޖަކަށް ޖޮއިން ކުރެވުނީ 9 ގަޑި ބައި، 9 ގަޑި 15ގަ، 20 މިނެޓު. 20 މިނެޓު ދޯ؟ 20 މިނެޓު. އިނގޭ ކުއިޒްގެ ދިގުމިނަކީ 20 މިނެޓު. އެހެންވީމަ 9 ގަޑި 10ގަ އުސްތާޒުން ކުއިޒް ފަށާނެ، 9 ޖަހާއިރު ފެށޭނެ މި ޕްރޮގްރާމް. އިނގޭ؟ 9 ޖަހާއިރު ޖޮއިން ކުރަން ފަށަން ޖެހޭނެ ހުރިހާ ކުދިން. 9 ގަޑި 10ގަ ކުއިޒް ފެށޭނެ، 9 ގަޑި ބައިގަ ކުއިޒް ނިމޭނެ. އޭގެ މާނައީ ކުއްޖަކު ހަނދާންވެގެން އައިސް 9 ގަޑި 20ގަ ޖޮއިން ކުރިއްޔާ ކުއްޖަކަށް ލިބޭނީ 10 މިނެޓު ކުއިޒްއިން. އެހެންވީމާ ހުރިހާ ކުދިން ވާނެ މި ކުއިޒްގަ ބައިވެރިވެގެން ގިނަ ޕޮއިންޓު ހޯދަން. މިހާރު އުސްތާޒުން ހަދާފަ އޮންނާނީ މި ކޮންމެ ސުވާލަކަށް ވެސް ލިބޭނެ ޕޮއިންޓު ކުދިންނަށް. އިނގޭ؟ ރަނގަޅު ޖަވާބު ކުރާ ދިމާ ކުރާ ކޮންމެ ސުވާލަކަށް ލިބޭނެ ޕޮއިންޓު. އެ ޕޮއިންޓުން އެ ކުއްޖަކު މައްޗަށް ދާނެ. ޕްރޮގްރާމްގެ އެންމެ ޓޮޕްކޮށް އުޅޭ ކުދިން އުސްތާޒުން ފަހަރެއްގަ ހޮވާފާނެ 50 ކުދިން ވެސް. އެހެންވީމަ އެންމެ ޓޮޕަށް ދާން ހުރިހާ ކުދިން ޖެހޭނެ މަސައްކަތް ކުރަން. އެންމެ ޓޮޕް 50 ވެސް އުސްތާޒުން ހޮވާފާނަން. އަދި އުސްތާޒުން ކަނޑައެއް ނާޅަން މި ހިސާބަކުންނަށް ކިތައް ކުދިންކަން ހޮވާނީ. އެހެން ޓޮޕް 50އަށް ދެވޭތޯ ޖެހޭނެ މަދުވެގެން މަސައްކަތް ކުރަން. އެއަށްވުރެ ދަށަށް ނުގޮސް ވޭތޯ. އަބަދުވެސް ކޮންމެ ހަފްތާއަކުވެސް އެންމެ ގިނަ ސުވާލުގެ ޖަވާބު ރަނގަޅު ކުރީމަ ގިނަ ޕޮއިންޓް ހޯދާގެން އެއްވަނައަށްވެސް ދެވޭނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. މާދަމާގެ ޕްރޮގްރާމް އޮންނަން ވާނެ މިއަދުގެ ފިލާވަޅު އަދި އެއްފަހަރު ވާނެ މުރާޖާ ކޮށްލަން. އަދި އެއްފަހަރު ވާނެ މުރާޖާ ކޮށްލަން. މާދަމާ 9 ޖަހާއިރު އޮންނަ އުސްތާޛު މިގޮތަށް މި ހެދި ގޮތަކީ ހުކުރު ދުވަހު ވެސް ހަވީރު ތިކުދިން ބޭނުންވާނެ ދޯ ޕޭރެންޓްސްއާ އެއްކޮށް ބޭރަށް ގޮސްލަން، ކުޅެލަން، މަޖާކޮށްލަން. އަނެއްކާ ހޮނިހިރު ދުވަސް ތިކުދިންނަށް ގެއްލޭނީއެއްނު ދޯ؟ އެހެންވީމަ މިގޮތަށް ހެދީމަ ހުކުރު ދުވަހު ޕްރޮގްރާމް ތިކުދިންނަށް ބަލާފަ އަދި ރޭގަނޑު ގަޑިއަކުން ފަހުން ރެކޯޑިން ބެލިޔަކަސް ހޮނިހިރު ދުވަހުވެސް ވަގުތު ސަލާމަތްކޮށްލާ ތިކުދިންނަށް ހަވީރު ގަޑި ފްރީ ކޮށްލެވޭނެ ދޯ؟ އެހެންވީމަ އުސްތާޛު މިގޮތަށް މި ހެދީ. އެކަމަކު އެއީ ލައިވްކޮށް އޮންނަ މި އެއްޗެއް އެއީ ކުއިޒަކީ. އެހެންވީމަ ކުއިޒަށް ވާނެ ހުރިހާ ކުދިން ގަޑިއަށް ޖޮއިން ކުރަން. ދުޢާއަކީ އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމްތަކުން ހުރިހާ ކުދިން ވެސް މިކަމުގެ ފައިދާ ލިބިގަތުން ރަނގަޅަށް. އިނގޭ؟ ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް ޕްރޮގްރާމުން ލިބުން މި ޢިލްމެއްގެ ބޮޑަށް މި ފައިދާ ހެޔޮގޮތުގަ ނަފްސުތަކަށް ލިބިގެންދަންވާނެ. ދުޢާއަކީ އަޅުންނަކީ ހެޔޮބަސްއަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ، ބަސްއަހާ، ޞާލިޙު ތަޤްވާވެރި ކުދިންތައްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.